Good morning, everyone. Today, my topic is antenatal exercises. First of all, Dr. Vidyarama Madam Unnaru, our Madam Matladeka, in Miku session continue chestanu. Welcome you, ma'am. Yeah, very good morning to all the participants for today's program. And I take this opportunity to invite all the would-be mothers for this webinar, which I am sure that will be very, very useful for you all. At the outset, I would like to thank Cord Life India for taking up this initiative. And especially, I would like to thank Dr. Pratyusha, who's a physiotherapist and who is going to give today's presentation, which is going to be very interesting and very, very, very useful to you all. Okay, so I'll just give you a small introduction about exercise and pregnancy. We all know pregnancy is a special journey of 9 months, culminating in the birth of not only a new life, but also a mother, which is you. So, ee 9 nelalu oka beautiful journey, and ee journey lo chala issues arise avachu, but we are there to take care, to advise you, and to take you safely through this journey. And I know that all of you have logged in. You all know me. We keep meeting quite frequently. And you all have given that great responsibility to me to take you safely through this journey. And I want to give my best to you all. Okay. So recent years low, already I have been practicing since almost, around 18 to 20 years. Recent years low, there's a change in the pregnant women faces a problems low change in the disease pattern low over the past decade. Not only that, one interesting trend I have seen in the thinking of the would-be mothers in recent years. Many of them are coming forward and asking for natural childbirth, which is really a good and interesting change to think in that way. And I feel, meer chaala saarlu adugutu untaru, em exercises cheyal madam, what can we do, which will help us in this process. We need a specialist guidance also. Anni responsibilities nenu okadanni teeskolenu, I know that. And over the past 1 year, we have all been in the COVID times where we cannot group as a meeting, and we cannot meet in groups and give you classes. So this is a very good initiative which Cord Life has brought up through a webinar, meeting you all and giving you advice regarding not only antenatal exercises. We were thinking, because this fertile topics is very close to my heart, actually, because I would definitely like to give you all the best chance of having a normal delivery, but I think you should understand it will never be 100%, but we should give our try. We should try for our best. That is what we want to do. So you going through the journey, it is not only, the journey won't end at delivery. Till delivery, it is antenatal exercises. Post delivery, meek vere problems raavachu, breastfeeding issues, postnatal ga you want to know how ela malli nen normal shape ki raavali, nen exercise cheyali. So we want to build up this webinars anmat as a course. So first antenatal, later webinars we want to do more on breastfeeding and postnatal exercises, which should definitely be useful for you all. So that's my aim. So antenatal exercises chala chala important for you to be healthy during your pregnancy and for you to go through the process of labor. So you all know being a mom is the best gift, a woman can have. That is for sure. Okay, it's a gift by nature. And performing, and one thing you all should understand is most of the exercises are safe during pregnancy, provided they're done with caution and you don't overdo them. Antenatal exercises are safe for both the mother and the baby. You don't need to be in bed rest. It's not that you should not move about. Kadalakoddu, bed rest lo undali. There are few kontamandi problems unna vallaku meme cheptam. Otherwise, regular unprolonged complicated pregnancy, chakkaga meer active ga undachu. Regular exercises during pregnancy will prepare you physically and mentally for the childbirth. And the workout is a great method to cope with unnecessary nervousness and mood swings. Chala mandi vachi, madam enduko naaku chala kopam vachestundi, irritation vachestundi, aa hormonal changes valla. Even that ante exercise ki chala advantages unnai pregnancy lo. Manam childbirth prepare avadame kaadu, chala chala benefits unnai. Ento chuddam randi. It improves the overall circulation. Circulation improve aithe baby oxygenation kuda improve avutundi.
సో ఇట్స్ హెల్దీ ఫర్ యూ అండ్ గుడ్ ఫర్ యర్ బేబీ ఆల్సో. సో కరెక్ట్ పోస్చర్, బ్యాక్ ఏక్స్ అవి రాకుండా, యూ విల్ బి ఫిట్ డ్యూరింగ్ ప్రెగ్నెన్సీ. సో కరెక్ట్ పోస్చర్స్ తెలిస్తే యూల్ బి ఏబుల్ టు కోప్, లేబర్ ఇంకా బాగా కోప్ చేయగలుగుతారు. ఎనర్జీ యూ ఆల్ ఎక్సర్సైజ్ ఎందుకు ఇంపార్టెంట్, ఇట్ బిల్డ్స్ అప్ అవర్ ఎనర్జీ. ఎక్సర్సైజ్ వల్ల మనం వీక్ అవ్వం, మనం ఇంకా స్ట్రాంగ్ అవుతాం, మన ఎనర్జీ అండ్ స్టామినా బిల్డప్ అవుతుంది. సో వెన్ యూ హ్యావ్ మోర్ ఎనర్జీ అండ్ స్టామినా, లేబర్ ప్రాసెస్ ని కోప్ చేయగలుగుతారు. ఫస్ట్ ఎస్పెషలీ ఫస్ట్ ప్రెగ్నెన్సీస్ ఇట్స్ వెరీ ఇంపార్టెంట్. మనం ఎంత ట్రయల్ ఎంత కష్టపడినా ఫస్ట్ ప్రెగ్నెన్సీ వీ హ్యావ్ టు గివ్ ద మాక్సిమం ట్రయల్ ఫర్ అ నార్మల్ డెలివరీ ఇఫ్ పాసిబుల్. బికాస్ ఒక్కసారి ఫస్ట్ ప్రెగ్నెన్సీ ఇస్ ద బెస్ట్ ఛాన్స్ ఫర్ యూ. అందుకని యూ షుడ్ బి ప్రిపేర్డ్, యూ షుడ్ బి ప్రిపేర్డ్, యూ షుడ్ హ్యావ్ ద స్టామినా టు లాస్ట్ త్రూ ద ప్రాసెస్ ఆఫ్ లేబర్. సో ద ఎక్సర్సైజ్ వల్ల వాట్ ఎవర్ యుల్ బి కంప్లైనింగ్, మజిల్ స్టిఫ్నెస్ వచ్చేస్తుంది మేడం, స్వెల్లింగ్ వచ్చేస్తుంది, నైట్ క్రాంప్స్ వచ్చేస్తున్నాయి, సో ఆల్ దీస్ విల్ బి రిలీవ్డ్. దే వర్క్అవుట్స్ ఆర్ గ్రేట్ టు గివ్ యూ అ గుడ్ అండ్ రెస్ట్ఫుల్ స్లీప్ ఆల్సో. యుల్ బి రిలాక్స్డ్, యుల్ బి హ్యావింగ్ అ బెటర్ స్లీప్. ఓకే, సో యూ షుడ్ నో ద బెనిఫిట్స్ ఆఫ్ ఎక్సర్సైజింగ్ వైల్ యూ ఆర్ ప్రెగ్నెంట్. నేను చెప్పిన జనరల్ ఇంప్రూవ్మెంట్స్ ఎలాగా ఉంటాయి, బ్యాక్ ఏక్, పెల్విక్ పెయిన్, ఇవన్నీ తగ్గుతాయి, ఎక్సెస్ వెయిట్ గెయిన్ ప్రివెంట్ చేయొచ్చు, మూడ్ ఇంప్రూవ్ చేస్తుంది, కాన్స్టిపేషన్ రిలీవ్ చేస్తుంది, ఇవన్నీ ఉన్నాయి. కానీ ఎస్పెషలీ మెడికల్ బెనిఫిట్స్ దే ఆర్ వెరీ ఇంపార్టెంట్ నవ డేస్. నేను చెప్తున్నాను, దర్స్ ఎ చేంజ్ ఓవర్ ద పాస్ట్ 20 ఇయర్స్ వెన్ ఐ హావ్ సీన్. 10 ఇయర్స్ బ్యాక్ డయాబెటీస్ ఇన్ ప్రెగ్నెన్సీ ఇంత కామన్ కాదు. ఇప్పుడు అదే 10 ఇయర్స్ తర్వాత నేను చూస్తున్న దాంట్లోనే 50% ఆఫ్ మై ప్రెగ్నెంట్ విమెన్ ఆర్ డెవలపింగ్ డయాబెటీస్ ఇన్ ప్రెగ్నెన్సీ. ఓకే, వీ క్యాన్ బ్రింగ్ దట్ డౌన్ బై డూయింగ్ ఎక్సర్సైజ్ రెగ్యులర్లీ. ఎక్సెస్ వెయిట్ గెయిన్, డయాబెటీస్ కామన్, హైపర్ టెన్షన్ ప్రెగ్నెన్సీలో కామన్, రెగ్యులర్ ఎక్సర్సైజ్ వల్ల వీ క్యాన్ అవాయిడ్ దిస్ అలాంగ్ విత్ దట్ అ గుడ్ గైడెడ్ డైట్ ప్లాన్. ఇట్స్ వెరీ ఇంపార్టెంట్. ఎక్సెస్ సాల్ట్, ఎక్సెస్ షుగర్స్, అవాయిడింగ్ జంక్ ఫుడ్, ఆల్ దీస్ ఆర్ ఇంపార్టెంట్. యూ షుడ్ ఈట్ హెల్దీ బట్ నాట్ టూ మచ్ ఆఫ్ షుగర్స్. వీ ఓన్లీ నీడ్ ఎక్సెస్ 300 క్యాలరీస్ ఎక్స్ట్రా అవసరం. ఒక ప్రెగ్నెన్సీలో ఇద్దరికి తినాల్సిన అవసరం అయితే లేదు. దట్ ఐ కీప్ టెల్లింగ్, యూ షుడ్ ఈట్ హెల్దీ. మన రెగ్యులర్ రిక్వైర్మెంట్ 1800 to 2000 kilocalories అయితే ఎక్స్ట్రా మనకు అవసరమయ్యేది 300 kilocalories. సో ఈట్ హెల్దీ, డోంట్ ఈట్ అన్హెల్దీ ఫుడ్. ఓకే, అండ్ ట్రై టు ఎక్సర్సైజ్. సో ఈ ఎక్సర్సైజ్ ఎలాంటివి చేస్తే సేఫ్ అండర్ సూపర్విజన్ వెన్ యు ఆర్ ఎక్సర్సైజింగ్. ఇంకొకటి ఉంది, కొంతమంది ఆల్రెడీ దే ఆర్ యూస్ టు ఎక్సర్సైజ్ బిఫోర్ ప్రెగ్నెన్సీ, వాళ్ళకి ఈజీ ఎక్సర్సైజ్ చేయడం ప్రెగ్నెన్సీలో. బట్ స్టిల్ నేను ముందు ఇంత ఎక్సర్సైజ్ చేసేదాన్ని అంతా ఇప్పుడు చేసేస్తానని మటుకు అనుకోకూడదు. యూ షుడ్ డూ అట్ ఎ లోవర్ లెవెల్ అండ్ నీకు ఎంత కంఫర్టబుల్ అంతే. స్టాప్ వెన్ యూఆర్ అన్కంఫర్టబుల్, డోంట్ స్ట్రెచ్ యువర్ సెల్ఫ్ టూ మచ్. అదే ఎక్సర్సైజ్ అలవాటు లేని వాళ్ళు ఉంటారు, అలాంటి వాళ్ళు కూడా స్టార్ట్ చేయొచ్చు ప్రెగ్నెన్సీలో. సేఫెస్ట్ అండ్ సింప్లెస్ట్ ఫస్ట్ వాకింగ్, బ్రిస్క్ వాకింగ్, దిస్ రియలీ అ వెరీ గుడ్ ఎక్సర్సైజ్ ఇన్ ప్రెగ్నెన్సీ. సో జనరల్ ఎక్సర్సైజెస్ లో బ్రిస్క్ వాకింగ్, స్విమ్మింగ్, ఈ క్రాస్ ట్రైనర్ మెషిన్స్, ఎలిప్టికల్ ఆర్ స్టెప్పింగ్, స్టేషనరీ బైసికల్, ఇలాంటివి చేయొచ్చు. కానీ ఏరోబిక్స్, యోగా లాంటివి కూడా చేయొచ్చు. కానీ అలాంటివన్నీ మట్టి యూ షుడ్ హ్యావ్ అ సూపర్విజన్ అండర్ ఇన్స్ట్రక్టర్స్ గైడెన్స్. అన్నీ చేయకూడదు, కొన్ని చేయొచ్చు, కొన్ని చేయకూడదు, సేఫ్గా చేయాలి. ఇవన్నీ హౌ టు డూ, హౌ టు గో అలాంగ్, హౌ టు ప్రిపేర్ యువర్ సెల్ఫ్, ఆల్ దీస్ డాక్టర్ ప్రత్యూష విల్ బి టేకింగ్ యూ అలాంగ్. వీఆర్ వెరీ హ్యాపీ అండ్ ఐఎమ్ ఆల్సో వెరీ ఎక్సైటెడ్ టు హ్యావ్ హర్ అండ్ గో త్రూ దిస్ ప్రోగ్రామ్. థ్యాంక్ యూ వెరీ మచ్ ప్రత్యూష. సో మన అందరం కలిసి తను డాక్టర్ ప్రత్యూష ఏం చెప్తారో విందాం. ఓకే, థ్యాంక్ యూ. థ్యాంక్ యూ. అండ్ ఐఎమ్ డాక్టర్ ప్రత్యూష, ఫిజికల్ థెరపిస్ట్ ట్రైన్డ్ అండ్ సర్టిఫైడ్ ఇన్ గైనిక్, యాంటీనేటల్ అండ్ పోస్ట్ నేటల్ ఎక్సర్సైజెస్. సో మేడం మీకు ఇంట్రడక్షన్ చెప్పారు అండ్ బెనిఫిట్స్ చెప్పారు, అక్కడి నుంచి అసలు ఎక్సర్సైజెస్ ఎలా గైడ్ చేయాలి, పోస్చర్ అనేది ఎందుకు ఇంపార్టెంట్, ఎలాంటి పొజిషన్స్ లో మీకు పోస్చర్ ని మీరు అలైన్ చేసుకుంటే మీకు లో స్ట్రెస్ ఉంటుంది మీ బాడీ మీద, అండ్ తర్వాత ఎలాంటి ఎక్సర్సైజెస్ మీ ఫస్ట్ ట్రైమిస్టర్, సెకండ్ ట్రైమిస్టర్, థర్డ్ ట్రైమిస్టర్స్ లో చేయాలి అనేది మీకు నేను చెప్తున్నాను. అన్నిటికంటే ఫస్ట్ చెప్పొచ్చేది ఏంటంటే, ఆల్రెడీ మీకు మేడం చెప్పినట్టు ఎక్సర్సైజెస్ ఎవరైతే ఆల్రెడీ చేస్తూ ఉన్నవారో వాళ్ళు మీరు యూజువలీ ఆ ఎక్సర్సైజెస్ కంటిన్యూ చేయొచ్చు. బట్ ఏంటి స్పెసిఫిక్ గా చెప్పే ఏంటంటే, హై ఇంటెన్సిటీ వర్కౌట్, హై వెలాసిటీ వర్కౌట్స్ అనేవి మాత్రం మీరు అవాయిడ్ చేయాల్సి ఉంటుంది. సో అండ్ మన టాపిక్ గైడ్లైన్స్ ఫర్ ఎక్సర్సైజెస్ డ్యూరింగ్ ప్రెగ్నెన్సీ. ఫస్ట్ వచ్చేసి ఎడ్హెర్ టు రెస్ట్రిక్షన్స్ ఫ్రమ్ యువర్ డాక్టర్ ఆర్ మిడ్ వైఫ్. సో మీ కన్సర్న్ గైనకాలజిస్ట్ ని ఒకసారి మీరు ఎక్సర్సైజెస్ స్టార్ట్ చేసే ముందు, వెదర్ యూ ఆర్ హ్యావింగ్ సమ్ కైండ్ ఆఫ్ ఇంకేమైనా ప్రాబ్లమ్స్ ఉన్నాయా ప్రెగ్నెన్సీ, లైక్ ప్లెజెంట్ ప్రీవియా అని కానీ, లేకపోతే లో లైంగ్ ప్లెజెంట్, సో ఇలాంటివి ఏమైనా కండిషన్స్ మీకు స్పెసిఫిక్ గా ఉంటే
మీ కన్సర్న్ గైనకాలజిస్ట్ మీరు చెప్తారు కాబట్టి సో ఫస్ట్ మీరు గైనిక్ కన్సర్ట్ తీసుకొని దెన్ యూ స్టార్ట్ డూయింగ్ ఎక్సర్సైజెస్ సో స్టార్ట్ స్లోలీ అండ్ ఆల్వేస్ వార్మ్ అప్ ఫస్ట్ సో మీరు ఎక్సర్సైజెస్ స్టార్ట్ చేసే ముందు ఒక మంచి వార్మ్ అప్ తో స్టార్ట్ చేయండి అండ్ ఎక్సర్సైజెస్ స్టార్ట్ చేసి అయినాక కూడా ఎండ్ లో కూడా కొన్ని స్ట్రెచెస్ అనేవి మీరు చేసుకోవాల్సి ఉంటుంది అండ్ థర్డ్ థింగ్ ప్రొటెక్ట్ యువర్ బెల్లీ బై అవాయిడింగ్ ఎనీ యాక్టివిటీస్ దట్ కంప్రెసెస్ ద అబ్డోమెన్ సో మన అబ్డోమెన్ అంటే మన టమ్మీ పార్ట్ మీద మన బెల్లీ గ్రో అవుతుంది కాబట్టి ఓవర్గా స్ట్రెచ్ చేయకుండా ఎక్కువ కన్స్ట్రిక్ట్ చేసి ఎక్కువ రిస్ట్రిక్ట్ చేయకుండా మనం అబ్డోమెన్ మీద ప్రెషర్ లేకుండా మన ఎక్సర్సైజెస్ అనేవి ఉండాలి అండ్ ఫోర్త్ వచ్చేసి ఆఫ్టర్ ద ఫస్ట్ ట్రైమిస్టర్ అవాయిడ్ డూయింగ్ ఎనీ ఎక్సర్సైజెస్ వై లైయింగ్ ఆన్ యువర్ బ్యాక్ సో మన బ్యాక్ మీద అంటే ఈ పొజిషన్ లో లైయింగ్ బ్యాక్ ఈ పొజిషన్ లో మనకు పెల్విక్ టిల్ట్ ఫస్ట్ ట్రైమిస్టర్ లో చేయొచ్చు మన ఫస్ట్ ట్రైమిస్టర్ తర్వాత ఈ లైన్ పొజిషన్ అనేది అవాయిడ్ చేయండి టు డూ సమ్ ఎక్సర్సైజెస్ అండ్ హైడ్రేట్ వెల్ టు ప్రివెంట్ ఓవర్ హీటింగ్ అండ్ డిహైడ్రేషన్ సో వేడి చేయకుండా ఉండడానికి మన బాడీని కంట్రోల్డ్గా అలాగే హైడ్రేషన్ అనేది చాలా చాలా ఇంపార్టెంట్ నార్మల్గా ఉన్న వాళ్ళకి 2 లీటర్ ఆఫ్ వాటర్ యూజువలీ తాగుతాము అండ్ ప్రెగ్నెన్సీ వచ్చేసి 3 లీటర్ ఆఫ్ వాటర్ వరకు తాగాల్సి ఉంటుంది సో మీరు మీ వర్కౌట్ ప్లాన్ అనేది 30 మినిట్స్ to 45 మినిట్స్ వరకు డిపెండింగ్ అప్ ఆన్ యువర్ ఎనర్జీ లెవెల్ అండ్ స్టామినా లెవెల్ ప్లాన్ చేసుకోవాలి సో మధ్యలో ఒక 20 మినిట్స్కి మీరు వాటర్ అనేది 1 గ్లాస్ ఆఫ్ వాటర్ తీసుకోవాల్సి ఉంటుంది కన్జ్యూమ్ ఇనఫ్ క్యాలరీస్ టు సపోర్ట్ టు బోత్ ప్రెగ్నెన్సీ అండ్ ఎక్సర్సైజెస్ సో మీరు ఎక్సర్సైజెస్ చేస్తున్నారు అట్ ద సేమ్ టైం మనం ప్రెగ్నెన్సీలో ఉన్నాం సో ఎక్కువ జంక్ తినకుండా మేడం చెప్పినట్టు ఒక హెల్దీ డైట్ ప్లాన్ అనేది వేసుకొని అలా మీరు హెల్దీ డైట్ అనేది తీసుకోవాల్సి ఉంటుంది అండ్ సెవెంత్ అవాయిడ్ కాంటాక్ట్ స్పోర్ట్స్ అండ్ ఓర్ యాక్టివిటీస్ దట్ రిక్వైర్స్ క్విక్ చేంజ్ ఇన్ డైరెక్షన్ సో సడన్ చేంజ్ ఆఫ్ డైరెక్షన్స్ వల్ల సడన్ చేంజ్ ఆఫ్ జర్కీ మూమెంట్స్ వల్ల స్టమక్ మీద ఓవర్ ప్రెషర్ పడచ్చు లేకపోతే రిలాక్సిన్ అనే హార్మోన్ వల్ల మన బాడీ జాయింట్స్ అన్ని లూజ్గా ఉంటాయి కాబట్టి ఓవర్గా స్ట్రెచ్ అవ్వటం వల్ల రేజ్ ఆర్ టేర్స్ అవ్వచ్చు కాబట్టి సో క్విక్ చేంజ్ ఆఫ్ డైరెక్షన్స్ ఉంది హై వెలాసిటీ ఇంటెన్సిటీ వర్కౌట్స్ కూడా మీరు అవాయిడ్ చేయాలి రీజన్స్ టు స్టాప్ ఎక్సర్సైజెస్ డ్యూరింగ్ ప్రెగ్నెన్సీస్ సో లిజన్ కేర్ఫుల్లీ మనం ఎలాంటి కండిషన్స్ లో ఎక్సర్సైజ్ యూజువలీ స్టాప్ చేయాలి అంటే లిజన్ టు యువర్ బాడీ ఫస్ట్ మీకు ఓవర్గా టైర్డ్ అయిపోయినట్టు కానీ ఓవర్గా ఎక్సెస్ గా చేసినట్టు రెస్ట్లెస్ గా అనిపించినప్పుడు యూ హ్యావ్ టు స్టాప్ యువర్ ఎక్సర్సైజెస్ ఎనీ సైన్స్ ఆఫ్ ఫిజికల్ డిస్ట్రెస్ కెన్ ఇండికేట్ అన్ అండర్లైన్ ఇష్యూ సో ఒకవేళ సడన్ గా చాలా అన్ప్లెజెంట్ గా అనిపిస్తుంది యువర్ బాడీ ఇస్ ఆస్కింగ్ యూ టు టేక్ రెస్ట్ అన్నప్పుడు జస్ట్ టేక్ యువర్ రెస్ట్ హ్యావ్ ఎన్ నాప్ అండ్ దెన్ కమ్ సో దీస్ సైన్స్ ఆర్ ఇంక్లూడ్ ఎలాంటి సైన్స్ ఇంక్లూడ్ అవుతున్నాయి అంటే వెజనల్ బ్లీడింగ్ ఒకవేళ బ్లీడింగ్ అవుతున్నప్పుడు కానీ అండ్ డిఫికల్టీ బ్రీతింగ్ ప్రయర్ టు ఎక్సర్సైజ్ సో ఆల్రెడీ మీకు బ్రెత్లెస్ గా ఉంది అలాంటప్పుడు ఎక్సర్సైజ్ స్టార్ట్ చేయదు ఎందుకంటే కార్డియోవాస్క్యులర్ సిస్టమ్ మీద ఆ లోడ్ పడుతుంది కాబట్టి అలాగే ప్రెగ్నెన్సీ ఇండ్యూస్ లైక్ ఎక్సర్సైజ్ లైక్ చేసినప్పుడు ఆస్మా లాగా వచ్చే కండిషన్స్ కొన్ని ఉంటాయి సో లైక్ ఎక్సర్సైజ్ ఇండ్యూస్డ్ ఆస్మా అని సో అలాంటప్పుడు మీరు ఎక్సర్సైజెస్ అనేవి అవాయిడ్ చేయాలి డిజీనెస్ హెడ్ ఏక్ ఆర్ చెస్ట్ పెయిన్ సో కళ్ళు తిరుగుతున్నట్టు అనిపించడం కానీ లేకపోతే బాగా హెడేక్ వచ్చినట్టు కానీ లేక చెస్ట్ పెయిన్ వస్తున్నట్టు అనిపించడం కానీ అలాంటివి ఏవైనా సిమ్టమ్స్ లైక్ అన్యూజువల్ మజిల్ వీక్నెస్ కానీ అన్యూజువల్ సిమ్టమ్స్ ఏవైనా ఎక్కువ మజిల్స్ అంతా పట్టిస్తున్నట్టు అనిపించడం చాలా ఫెటిక్ గా అనిపించినప్పుడు కూడా మీరు ఎక్సర్సైజెస్ స్టాప్ చేయాలి ప్రీటర్మ్ లేబర్ ఒకవేళ ఎర్లీగా డెలివరీ అయిపోతుంది అని మీ గైనకాలజిస్ట్ ఎవరైనా చెప్పారు అని అంటే లైక్ ఏదైనా కొన్ని కండిషన్స్ ఉంటాయి సో అలాంటి కండిషన్స్ లో మీరు ఎక్సర్సైజ్ అనేది చేయకూడదు అండ్ డిక్రీస్డ్ ఫీటల్ మూమెంట్ సడన్ గా మీరు ఎక్సర్సైజ్ చేస్తున్నప్పుడు ఫీటల్ మూమెంట్ రెడ్యూస్ అయిపోతుంది తగ్గిపోతుంది ఏంటి బేబీ కదలట్లేదు అని మీకు ఏమైనా అనిపించినప్పుడు అలాంటప్పుడు కూడా ఎక్సర్సైజెస్ స్టాప్ చేయాలి అండ్ అమ్నియోటిక్ ఫ్లూయిడ్ లీక్స్ ఒకవేళ ఏమైనా ఫ్లూయిడ్ లీక్ అవుతున్నట్టు విజన నుంచి అనిపించినా కూడా మనం ఫస్ట్ మీ గైనక్కి కన్సల్ట్ చేసి వెదర్ యూఆర్ ఓకే ఆర్ నాట్ అని కన్సల్ట్ చేసి దెన్ యూ స్టార్ట్ ఇదేంటంటే మోస్ట్ ఆఫ్ ది ఎక్సర్సైజెస్ ఆర్ వెరీ సేఫ్ అన్లెస్ అండ్ అంటిల్ ఇఫ్ ఇట్ ఈస్ ఓవర్ స్ట్రెచ్ చేసి ఓవర్ ప్రెజర్ చేసి ఓవర్గా స్ట్రెచ్ చేయలేనంత వరకు ఏ ఎక్సర్సైజ్ అయినా చాలా కామన్గా చేసుకోవచ్చు అండ్ సేఫ్ ఎక్సర్సైజెస్ డ్యూరింగ్ ప్రెగ్నెన్సీ సో ఎలాంటి ఎక్సర్సైజెస్ యూజువలీ సేఫ్ మీ ప్రెగ్నెన్సీలో త్రూ అవుట్ ఆల్ ట్రైమిస్టర్స్ అంటే సో సైక్లింగ్ చేయొచ్చు బైసికల్ అంటే స్టేషనరీ బైసికల్ యూజువలీ ప్రిఫరబుల్ అండ్ లో ఇంపాక్ట్ ఏరోబిక్ ఎక్సర్సైజెస్ లో ఇంపాక్ట్ ఏరోబిక్ ఎక్సర్సైజెస్ లో మీకు జుంబా వస్తుంది జనరలైజ్డ్ ఏరోబిక్ యాక్టివిటీస్ వస్తాయి సో మీరు ఎవరైతే ఆల్రెడీ ఎక్సర్సైజెస్ చేసి యోగా చేసి ఉన్నారో అందులో అంటే ఇప్పుడు మోడరేట్ లో ఇంపాక్ట్ మోడరేట్ అండ్ సివియర్ అని ఉంటుంది కదా సో సివియర్ వరకు వెళ్లకుండా హై ఇంపాక్ట్ స్ట్రెచెస్ హై ఇంపాక్ట్ వెలాసిటీ వర్కౌట్స్ కానీ అవి అవాయిడ్ చేసి ఆల్రెడీ ఎక్సర్సైజ్ చేస్తున్న వాళ్ళు మోడరేట్ లెవెల్ ఆఫ్ ఎక్సర్సైజెస్ వరకు వెళ్ళచ్చు
అండ్ ఆల్రెడీ అసలు ఎక్సర్సైజ్ చేయట్లేదు. ఇప్పుడే నా ప్రెగ్నెన్సీలో నేను ఫిట్గా ఉండాలి, ఎందుకంటే నా బేబీని నేను సపోర్ట్ చేయాలి అండ్ మీరు కూడా హ్యాపీగా ఫిట్గా కంఫర్టబుల్గా ఉండాలి, పెయిన్స్ లేకుండా ఉండాలి అని అంటే లో ఇంపాక్ట్ ఏరోబిక్ యాక్టివిటీస్ అంటే యూజువలీ ప్రిఫర్ చేయండి. అండ్ మ్యాట్ ఎక్సర్సైజెస్ పైలెట్స్ అంటే అండ్ స్ట్రెంగ్నింగ్ ట్రైనింగ్. సో మీ హ్యాండ్స్కి లెగ్స్కి చేసే ఎక్సర్సైజెస్ మన టమ్మీ మీద లోడ్ పడదు. సో ఏదైతే మీరు వెయిట్స్తో చేస్తారో ఆ యాక్టివిటీస్ ని స్ట్రెంగ్నింగ్ యాక్టివిటీస్ లకు వస్తుంది. సో స్ట్రెంగ్నింగ్ యాక్టివిటీస్ లైక్ వాటర్ బాటిల్ క్యారీ చేసి మీరు ఎక్సర్సైజెస్ మీరు హ్యాండ్స్ కి చేసుకోవచ్చు అండ్ స్విమ్మింగ్ చేసుకోవచ్చు. ప్రస్తుతం కోవిడ్ ఉంది కాబట్టి మీకు మీ ఓన్ పూల్స్ ఉంటే ఖచ్చితంగా చేసుకోండి, లేకపోతే ప్లీజ్ అవాయిడ్. అది కోవిడ్ ఉంది కాబట్టి. అండ్ టెన్నిస్ ఆర్ రాకెట్ స్పోర్ట్స్, సో టెన్నిస్ జనరలైజ్డ్ హ్యాండ్ మూవ్మెంట్స్ కాబట్టి యూ కెన్ డూ ఇట్. యోగా, యోగాలో కూడా హై వెలాసిటీ వద్దు. అండ్ వాకింగ్ ఆర్ రన్నింగ్ ఆర్ జాగింగ్, యూజువలీ మేడం చెప్పినట్టు ఏమి చేయలేకపోతే ఇప్పుడు స్టార్ట్ చేసినట్టయితే జస్ట్ గో ఫర్ ఎ బ్రిస్క్ వాక్, ఇట్ ఈస్ వెరీ సేఫ్. అండ్ తర్వాత ఎలాంటి యాక్టివిటీస్ మీరు అవాయిడ్ చేయాలి అంటే సర్ఫింగ్, సోకర్, హాట్ యోగా, స్కూబా డైవింగ్. సో ఈ యాక్టివిటీస్ హై వెలాసిటీ ఇంటెన్సిటీ వర్కౌట్స్ కాబట్టి అవి అవాయిడ్ చేయండి. అండ్ గుడ్ పాశ్చర్, సో అలైన్మెంట్ ఆఫ్ అవర్ బాడీ పొజిషన్ ఇన్ సచ్ ఏ వే అవర్ బాడీ గెట్స్ లెస్ స్ట్రెస్. సో మన బాడీ, మన ఫిజికల్ బాడీ ప్రెగ్నెన్సీలో చాలా చేంజెస్ అవుతుంది టు అకామిడేట్ ద బేబీ. బేబీ గ్రో అయ్యే కొద్దీ మన బాడీ ఆటోమేటిక్గా అనాటామికల్గా చేంజెస్ అనేవి సపోర్ట్ చేయడానికి చేంజ్ అవుతుంది. సో మనం ఒక గుడ్ పాశ్చర్కి ఎలైన్ చేసుకోగలిగితే మాక్సిమం పెయిన్స్ అనేవి మనకి తగ్గుతాయి. సో ద పొజిషన్ ఇన్ విచ్ యూ హోల్డ్ యువర్ బాడీ వైల్ స్టాండింగ్, సిట్టింగ్ ఓ లైయింగ్ డౌన్ వేర్ ద లీస్ట్ అమౌంట్ ఆఫ్ స్ట్రెస్ ఇస్ బేస్డ్ ఆన్ యువర్ బ్యాక్. సో ఓవరాల్ గా మన బ్యాక్, మన టమ్మీ ఒక లెగ్ క్యారీ చేసే బ్యాక్ బ్యాక్ మజిల్స్, స్పైన్ మజిల్స్ అట్ ద సేమ్ టైమ్ మన స్పైన్ కూడా, స్పైనల్ కార్డ్ కూడా చాలా చేంజెస్ అవుతుంది. ఇట్ ఈస్ స్ట్రెచింగ్, ఇట్ ఈస్ క్యారింగ్ ద బేబీ, సో హోల్డింగ్ ద బేబీ. సో మన బ్యాక్ మీద లెస్ ప్రెషర్ అనేది మనం మెయింటైన్ చేసుకోగలిగితే చాలా వరకు పెయిన్స్ అనేది తగ్గుతాయి. సో ప్రాక్టీస్ గుడ్ పాశ్చర్ వై స్టాండింగ్, మనం నించున్నప్పుడు కానీ కూర్చున్నప్పుడు కానీ, స్లీప్ పొజిషన్స్ కానీ, అంటే చాలా మందికి సరిగ్గా నిద్ర పట్టకపోవడం అలాంటి ఉంటుంది. సో ఒక గుడ్ పాశ్చర్కి మీరు అలవాటు పడటం వల్ల ఒక గుడ్ వే ఆఫ్ స్లీప్ అనేది కూడా మీకు వస్తుంది. అండ్ బెండింగ్, ఒకవేళ ఏమైనా కింద పడిపోతే ఎలా పిక్ చేసుకోగలగాలి. అండ్ టాయిలెట్ పాశ్చర్ డ్యూరింగ్ యువర్ అంటే ఒకవేళ కాన్స్టిపేషన్ అలాంటప్పుడు ఎలా మీకు ఒక గుడ్ పాశ్చర్ ఆఫ్ టాయిలెట్ పాశ్చర్ హెల్ప్ అవుతుంది అనేది మీకు నేను ఎక్స్ప్లెయిన్ చేస్తాను. అండ్ ఫస్ట్ వచ్చేసి స్టాండింగ్. స్టాండింగ్ వచ్చేసి కరెక్ట్ పోస్చర్, ప్రెగ్నెన్సీలో కూడా కరెక్ట్ పోస్చర్ ఉంటుంది. సో యాజ్ ఇట్ ఈస్ షోన్ ఇలా ఫస్ట్ పిక్ లో వచ్చేసి కరెక్ట్ పోస్చర్ ఉంది. సో కరెక్ట్ పోస్చర్ కి మీరు ఇలాగా ఉండొచ్చు, బట్ మోస్ట్ ఆఫ్ ద టైం మనం చూసే ప్రెగ్నెన్సీ ఉమెన్ అందరూ కూడా ఇలాంటి పోస్చర్ కి అడాప్ట్ అవుతారు. సో ఇలాంటి పోస్చర్ కి అడాప్ట్ అవడం వల్ల మన బ్యాక్ మీద స్ట్రెస్ పడుతుంది, మన నీస్ మీద స్ట్రెస్ పడుతుంది, మన యాంకిల్స్ మీద కూడా స్ట్రెస్ పడి చాలా పెయిన్స్ అనేవి వస్తాయి. సో డోంట్ స్టాండ్ ఫర్ లాంగర్ పీరియడ్ ఆఫ్ టైం, చేంజ్ యువర్ పొజిషన్ రెగ్యులర్లీ. ఒకవేళ ఎక్కువసేపు లైక్ మోర్ దాన్ 30 మినిట్స్ కానీ ఎక్కువసేపు నించాల్సి వస్తుందంటే, సో కీప్ ఆన్ చేంజింగ్ యువర్ లైక్ స్టాండింగ్ టు సిట్టింగ్ ఆర్ సిట్టింగ్ టు స్టాండింగ్ అనేది యూ కీప్ చేంజింగ్ యువర్ పొజిషన్. వెన్ యూ నీడ్ టు స్టాండ్ ఫర్ అ లాంగర్ keep your feet separated and avoid locking your knees. So base of support anedi mana legs width space koncham separated ga wide pettagaligite manaku base of support anedi ekku untundi. So legs apart chesi comfortable ga mana weight transfer chese vidhanam and at the same time knees anedi overstretch cheyakunda a slight bend maintain cheyandi. Keep one foot upon a small step stool if you need to stand for a longer period of time. This will help take off the weight of your lower back. So ఒకవేళ మీరు బాగా లాంగ్ స్టాండింగ్ లో ఏదైనా వెజల్స్ క్లీన్ చేస్తున్నారు అనుకోండి, యూ కెన్ డూ హౌస్ హోల్డ్ యాక్టివిటీస్, ఏం పర్లేదు. సో ఒకవేళ హౌస్ హోల్డ్ యాక్టివిటీస్ చేసుకునేటప్పుడు లాంగ్ స్టాండింగ్ లో ఉండాల్సి వస్తే ఒక చిన్న స్టెప్పింగ్ స్టూల్ పెట్టుకొని దాని మీద ప్లేస్ చేయండి. ఒకవేళ రైట్ పెట్టండి, రైట్ తర్వాత లెఫ్ట్ కి కూడా మీరు షిఫ్ట్ చేసుకోవచ్చు. బట్ సో దట్ ఏంటంటే వెయిట్ అనేది ట్రాన్స్ఫర్ అవుతుంది, ఇట్ ఈజెస్ యువర్ బ్యాక్. ఇన్కరెక్ట్ అప్రైట్ పోస్చర్ అండ్ కరెక్ట్ అప్రైట్ పోస్చర్. సో మన బాడీ అలైన్మెంట్ ఆఫ్ పొజిషన్స్ అనేవి ఎలా చేంజ్ అవుతుంది, ఎలా స్ట్రెస్ అవుతుంది, సో దట్ మీరు ఎలా ఓవర్కమ్ చేస్తారు అనేది మీకు చెప్తాను. హెడ్, చిన్ పుషింగ్ ఫార్వర్డ్స్, ఐస్ ఫోకసింగ్ డౌన్. సో మన చిన్ వచ్చేసి ఇది నార్మల్ అలైన్మెంట్. సో ఒక చిన్ నుంచి ఒక లైన్ డ్రా చేస్తే ఇట్ షుడ్ బి ప్యారలల్ టు ద నెక్, బట్ మనం అడాప్ట్ చేసుకున్న పొజిషన్ ఏంటంటే ఇలా చిన్ అడాప్ట్ చేసుకుని ఐస్ ఇలా చూస్తాం.
సో దానికి మనం ఏం చేయాలి అంటే లిఫ్ట్ అప్ ద క్రౌన్ ఆఫ్ ద హెడ్ అండ్ చిన్ లిఫ్టెడ్ అండ్ ఇయర్స్ ఇన్ ఏ లైన్ విత్ ద నెక్. సో మన ఇయర్స్ మన షోల్డర్ టిప్ ఒకే లైన్ లో వచ్చేలాగా మన చిన్ క్రౌన్ అనేది ఇలా లిఫ్ట్ చేసి ఇట్ షుడ్ బి అ ప్యారలల్ లైన్ లాగా మెయింటైన్ చేసుకోగలగాలి. షోల్డర్స్ అండ్ చెస్ట్ స్లౌచింగ్ కన్స్ట్రిక్ట్స్ ద రిబ్ కేస్ మేకింగ్ బ్రీతింగ్ మోర్ డిఫికల్ట్ అండ్ కాజెస్ ద ఇన్డైలేషన్. స్లౌచింగ్ అంటే ఏం లేదంటే గూని లాగా ఇలాగా మన స్కాపుల అనేది ప్రొట్రాక్ట్ చేసి ఇలాగా స్లౌచింగ్ పెట్టేస్తారు. సో స్లౌచింగ్ పెట్టడం వల్ల గూని వల్ల మనకు ఆ చెస్ట్ మీద మన రిబ్ కేస్ మీద ఆ ఒత్తిడి పడుతుంది. రిబ్ కేస్ మీద ఆ ఒత్తిడి పడవడం వల్ల మనకి బ్రీతింగ్ డిఫికల్టీ రావచ్చు, అలాగే ఇన్డైజెషన్ ప్రాబ్లం కూడా రావచ్చు. అండ్ దాన్ని ఎలాగ ఓవర్కమ్ చేయాలి అని అంటే డ్రా ద షోల్డర్స్ బ్యాక్ అండ్ డౌన్ వైల్ యూ ఆర్ లిఫ్టింగ్ అప్ ద రిబ్ కేస్. సో రిట్రాక్షన్ ఆఫ్ షోల్డర్స్ చేయాలి. ఇలా స్లౌచింగ్ పెట్టేస్తున్నారు కాబట్టి కాన్షియస్ గా మీ ఇయర్ అండ్ షోల్డర్ టైప్ ఒకే లైన్ లో ఉండేలాగా రిట్రాక్ట్ చేసి ఇట్ షుడ్ బి ఇన్ ఏ ప్రాపర్ లైన్ అండ్ మన రిబ్ కేస్ ఆటోమేటిక్ గా అప్ అవుతుంది, విచ్ ఇస్ లైక్ ఇలా రిస్ట్రిక్టెడ్ గా కాకుండా కొంచెం ఫ్రీగా మన రిబ్ కేస్ కూడా ఫ్రీగా ఉంటుంది కాబట్టి బ్రీతింగ్ అనేది ఇట్ ఈస్ ఈజీ. యాబ్స్ యాబ్స్ అంటే అబ్డామిన్ మజిల్స్, బటాక్స్ అండ్ మన బ్యాక్ మజిల్స్ అండ్ యూట్రస్ అంటే గర్భస్ అంటే. సో ఇవి కూడా మజిల్స్ దాన్ని ఎలా సపోర్ట్ చేస్తాయి. స్లాక్ మజిల్స్ అలౌ అవుట్ ద బ్యాక్ అండ్ టిల్ ద పెల్విక్ ఫోర్వర్డ్ కాజింగ్ ద బ్యాక్ ఏక్, స్ట్రెయిన్డ్ అబ్డామినల్స్ అండ్ ఎక్సెస్ ప్రెషర్ ఆన్ ద బ్లాడర్. సో ఏవైతే స్లాక్ మజిల్స్ అంటే ఏంటి, దేర్ ఇస్ నో యాక్టివ్ ఫామ్ లో లేని మజిల్స్. మన యాక్టివ్ ఫామ్ లో ఉన్న మజిల్స్ మాక్సిమం మన పెల్విక్ మజిల్స్, మన నడుము బోన్ ఉంటుంది కదా ఆ నడుము బోన్ లో ఉన్న మజిల్స్ అండ్ బేబీకి టమ్మీ పార్ట్ లో ఉన్న మజిల్స్ అనేది యాక్టివ్ పార్ట్ తీసుకుంటాయి. ఎట్ ద సేమ్ టైమ్ మన బ్యాక్ నడుము దగ్గర బ్యాక్ సైడ్ ఉన్న మజిల్స్ అనేది లైక్ యాక్టివ్ ఫామ్ తీసుకోవట్లేదు. సో అవేమవుతుందంటే బ్యాక్ కి టిల్ట్ అయ్యి మన పెల్విస్ ఏదైతే నడుము బోన్ ఉందో బేబీని క్యారీ చేసే బోన్ ఉందో ఆ బోన్ అనేది ఫార్వర్డ్ కి టిల్ట్ అవుతుంది. ఫార్వర్డ్ కి టిల్ట్ అవడం వల్ల ఏంటవుతుందంటే మన అబ్డామన్ మీద ప్రెషర్ పడుతుంది, మన అబ్డామన్ స్ట్రెస్ అవుతుంది బేబీ గ్రోత్ కి, అట్ ద సేమ్ టైం మన బ్లాడర్ మీద కూడా ప్రెషర్ పడుతుంది. సో దాన్ని ఎలా ఓవర్కమ్ చేయాలి అని అంటే కాంట్రాక్ట్ ద అబ్డామినల్స్ టు సపోర్ట్ ద బేబీ, టక్ ద బటక్ అండర్ అండ్ టిల్ ద ప్యూబిక్ బోన్స్ లైట్లీ ఫోర్వర్డ్ టు ద సెంటర్ ఆఫ్ ద పెల్విక్ బోన్. సో ఏం చేస్తామంటే మన బ్యాక్ అనేది కొంచెం టకింగ్ చేయాలి. సో టకింగ్ చేసి మన అబ్డామిన్ అనేది అప్పుడు కరెక్ట్ పోస్చర్ లోకి వస్తుంది. సో దట్ ఇది మనకి ప్రెషర్ అనేది తక్కువ పడుతుంది మన అబ్డామిన్ మీద అలాగే మన బ్లాడర్ మీద కూడా. అండ్ నీస్, ఇఫ్ ప్రెస్డ్ బ్యాక్ యువర్ స్ట్రెయిన్ యువర్ జాయింట్స్ అండ్ పుషింగ్ ద పెల్విస్ ఫార్వర్డ్స్. సో నీస్ వచ్చేసి ఓవర్ గా స్ట్రెచ్ చేస్తారండి. సో నీస్ అనేది ఉండాల్సిన అలైన్మెంట్ కంట ఓవర్ గా బ్యాక్ స్ట్రెచ్ చేయడం వల్ల మనకి నీ బెయిన్స్ వస్తాయి. సో అలా కాకుండా ఏం చేయొచ్చు అని అంటే బెండ్ ద నీస్ టు ఈజ్ ద బాడీ వెయిట్ ఓవర్ ద ఫీట్. సో అది స్లైట్ బెండ్ అనేది మన నీస్ లో మెయింటైన్ చేసుకోవడం వల్ల ఓవర్ ప్రెషర్ అనేది మనం చేయదు. అండ్ ఫీట్ వెయిట్ ఆన్ ద ఇన్నర్ బోర్డర్ స్ట్రెయిన్స్ ఆర్చెస్ అండ్ కాఫ్స్ కాజింగ్ ద లెగ్ ఏక్స్. ఏంటంటే మన ఇన్నర్ బార్డర్ ఏంటంటే మన బటన్ వేల్ దగ్గర నుంచి వచ్చే బార్డర్ ఇన్నర్ బార్డర్, మన చిటికెన్ వేల్ దగ్గర నుంచి వచ్చే బార్డర్ అవుటర్ బార్డర్. సో మిడిల్ అండ్ లాటరల్ బార్డర్ మోస్ట్ ఆఫ్ ద టైమ్ ఏంటంటే మిడిల్ బార్డర్ ఆర్చెస్ ఆఫ్ ఫుట్ ఉంటారు కదండి, ఆర్చెస్ ఆఫ్ ఫుట్ మీద ఈక్వల్ వెయిట్ డిస్ట్రిబ్యూట్ చేయాల్సి ఉంటుంది. అలా కాకుండా మిడ్ లైన్ లోనే మనం వెయిట్ యూజువలీ కామన్ గా ప్రెగ్నెంట్ ఉమెన్ వెయిట్ డిస్ట్రిబ్యూట్ చేస్తారు. సో దాని వల్ల మనకి యూజువలీ కాఫ్స్ అంటే పిక్ కాలి పిక్కలు అంటారు కదా, సో కాఫ్ మజిల్ పెయిన్ వస్తుంది, అట్ ద సేమ్ టైం మన ఫుట్ కూడా పెయిన్ వస్తుంది. సో దీన్ని ఎలా ఓవర్కమ్ చేయాలి అంటే డిస్ట్రిబ్యూట్ ద బాడీ వెయిట్ ఓవర్ ద సెంటర్ ఆఫ్ ది ఈచ్ ఫుట్. సో ఓవరాల్ గా మనం మిడ్ లైన్ అండ్ లాటరల్ లైన్ లో ఈక్వల్ గా వెయిట్ డిస్ట్రిబ్యూట్ చేసేలాగా మనం మన ఫుట్ ని ప్లేస్ చేసుకోవటం వల్ల మనకి ఫీట్ కానీ మన యాంకిల్ కానీ అట్ ద సేమ్ టైం మన కాఫ్ మజిల్ కానీ మన నీస్ కానీ లెస్ ప్రెషర్డ్ గా ఉంటుంది. సో డెఫినెట్ గా కరెక్ట్ పోస్చర్ అనేది అలవాటు చేసుకోవడం వల్ల మీకు మీ పెయిన్స్ అనేది ఈజీ అవుతాయి. డెఫినెట్లీ ట్రై. అండ్ కరెక్ట్ పోస్చర్ టు సిట్ డ్యూరింగ్ ఎ ప్రెగ్నెన్సీ. సో ఎలా కూర్చుంటే మీకు కరెక్ట్ గా మీకు లెస్ ప్రెషర్ ఉంటుంది అంటే ట్రై టు అవాయిడ్ సిట్టింగ్ ఇన్ ఏ సేమ్ పొజిషన్ ఫర్ మోర్ దాన్ 30 మినిట్స్. మీకు నేను ఆల్రెడీ చెప్పాను 30 మినిట్స్ కంటే ఎక్కువసేపు మీరు మీరు ఒక పొజిషన్ లో ఎలైనకుండా ఉండండి. అండ్ సిట్ అప్ విత్ ద బ్యాక్ స్ట్రైట్ అండ్ షోల్డర్స్ బ్యాక్, ద బటాక్స్ షుడ్ టచ్ ద బ్యాక్ ఆఫ్ ద చైర్. సో సీట్ అనేది సిట్టింగ్ అనేది కరెక్ట్ గా అలైన్ చేసుకోవాలి, మన బ్యాక్ స్పైన్ అనేది స్ట్రైట్ గా ఉండేలాగా మెయింటైన్ చేసుకోవాలి. అట్ ద సేమ్ టైం గూనె లేకుండా షోల్డర్స్ అనేది రిట్రాక్ట్ చేసి కరెక్ట్ గా అలైన్ చేసుకుని కూర్చోవాలి. అండ్ మన బ్యాక్ వచ్చేసి మన కంప్లీట్ చైర్ కి టచ్ అయ్యేలాగా మెయింటైన్ చేసుకోవాలి. డిస్ట్రిబ్యూట్ ద బాడీ వెయిట్ ఈవెన్లీ ఆన్ బోత్ హిప్స్. సో ఇలా కూర్చోవడం కాకుండా మన హిప్స్ నుంచి వెయిట్ ఈజీగా మన చైర్ లోకి ట్రాన్స్ఫర్ అయ్యేటట్టు ఈవెన్ గా ఈక్వల్ గా కూర్చోవాలి.
Sit with a back support such as small rolled up towel or lumbar roll at the curved part of your back. So manaku vella lumbar curve undindi kada aa lumbar curve daggara edaina oka back support ku chinna pillow place cheskochu lekapothe towel olene place cheskochu that will be a showing in a next bit. So most of the time ante pregnant women non pregnant women adapt cheskoni posture first thing which is not at all correct that this causes a lot of pains and aches in your lower back your shoulder వాట్ నాట్ సో మీరు స్పైన్ రిలేటెడ్ ఇష్యూస్ మాక్సిమం ఇంప్రోపర్ పోస్చర్ వల్లే వస్తాయి అండ్ ప్రెగ్నెన్సీలో చాలా చాలా ఇంపార్టెంట్ ప్లీజ్ అడాప్ట్ యువర్ గుడ్ పోస్చర్ అండ్ మన కర్వ్డ్ పార్ట్ లోని ఒక చిన్న టవల్ రోల్ ఇక్కడ ప్లేస్ చేసి ఉంది సెకండ్ పిక్ లో ఒకవేళ టవల్ రోల్ అవైలబుల్ గా లేకపోతే చిన్న పిల్లో కానీ ఏదైనా యూ కెన్ ప్లేస్ టు సపోర్ట్ యువర్ బ్యాక్ అండ్ ఒకవేళ లాంగ్ సిట్టింగ్ లో మీరు కూర్చాల్సి ఉంటుంది అన్నప్పుడు ఇలా కూర్చోండి ఫీట్ రేస్డ్ అబౌవ్ ద హిప్ లెవెల్ హిప్ లెవెల్ అంటే మన మక్క జాయింట్ ఉండే లెవెల్ కంటే కొంచెం అబౌవ్ పెట్టి కూర్చోవాల్సి ఉంటుంది పిల్లో ఉండే ద లెగ్స్ సో లెగ్స్ కి అంటే ఒకవేళ నార్మల్ చైర్ ఒక నార్మల్ లిమిట్ లో ఉంది అని అంటే కొంచెం అప్లిఫ్ట్ చేయడానికి పిల్లో ప్లేస్ చేయండి సపోర్ట్ ఫర్ యువర్ బ్యాక్ సో దేర్ విల్ బి అ సపోర్ట్ ఆఫ్ పిల్లో అండ్ అ బ్యాక్ సో దట్ యూ కెన్ కీప్ యువర్ స్పైన్ స్ట్రేట్ ఇన్ ఎ కరెక్ట్ వే సో ఎక్కువ ప్రెషర్ లేకుండా ఉంటుంది మన స్పైన్ మీద సో ద బెస్ట్ వే టు స్లీప్ వైల్ యూర్ ప్రెగ్నెంట్ దిస్ ఇస్ వన్ ఆఫ్ ద బెస్ట్ పొజిషన్ వైల్ యూర్ స్లీపింగ్ అండ్ ది రీజన్ యూ షుడ్ స్లీప్ ఆన్ యూర్ లెఫ్ట్ సో ఎందుకు మనం లెఫ్ట్ సైడ్ పడుకోవాలి అని అంటే 1 మినిట్ సో ఎందుకు మీరు లెఫ్ట్ సైడ్ యూజువలీ పడుకోవాలి ఎందుకు యూజువలీ ప్రిఫరబుల్ అని అంటే మనం లెఫ్ట్ సైడ్ పడుకోవడం వల్ల మన లైక్ సర్క్యులేటరీ సిస్టమ్ అనేది ఇంప్రూవ్డ్గా ఉంటుంది ఎందుకు అంటే మన లివర్ మీద అండ్ మన కిడ్నీస్ మీద ప్రెషర్ ఉండదు యూట్రస్ గ్రో అయ్యే కొద్దీ మన లైక్ పెద్ద ఆర్గాన్ మన లివర్ సో మన లివర్ మీద కానీ మన కిడ్నీస్ మీద కానీ ప్రెషర్ ఉండదు మన లెఫ్ట్ సైడ్ పడుకుంటుంది లెఫ్ట్ సైడ్ స్టమక్ ఉంటుంది కాబట్టి సో దట్ దర్ ఈస్ అ ఫ్రీ స్పేస్ ఆన్ ద రైట్ సైడ్ సో మనకి సర్క్యులేషన్ ఇంప్రూవ్గా ఉంటుంది కాబట్టి బెటర్ లింఫాటిక్ డ్రైనేజ్ ఉంటుంది బ్యాక్ పెయిన్ రిలీఫ్ ఉంటుంది అండ్ హార్ట్ పెయిన్ లైక్ ఎసిడిటీ అలాంటివి కూడా రిడక్షన్ ఉంటుంది అండ్ బెటర్ ఎలిమినేషన్ ఆఫ్ వేస్ట్ ప్రొడక్ట్స్ ఉంటుంది అండ్ మంచి స్లీప్ కూడా వస్తుంది సో యూజువలీ లెఫ్ట్ సైడ్ యూజువలీ ప్రిఫరబుల్ రైట్ సైడ్ పడుకోకూడదని కాదండి రైట్ సైడ్ కూడా ఇన్కన్వీనియంట్గా ఉండొచ్చు ఉండొచ్చు పడుకోవచ్చు బట్ యూజువలీ ప్రిఫర్ ఆన్ ద మోర్ ఆన్ ద లెఫ్ట్ సైడ్ so that it helps for your baby and as well as you and C pillow antaru idi so sleep pillow starting head daggara thanu head place chesaru and knee daggara vachesi C shape end of the pillow daggara meeku adi placement undi so that entante manaki good sleep ostundi oka proper positioning valla so please adapt to this kind of a sleep సో ఒకవేళ టమ్మీ దగ్గర ఓవర్ ప్రెషర్గా అనిపిస్తుంది మీకు యూ ఫీల్ లైక్ రిలాక్సింగ్ ఇలాగే ప్లేస్ చేసి టమ్మీ దగ్గర ఒక పిల్లో ప్లేస్ చేయొచ్చు అట్ ద సేమ్ టైం మన నీర్ దగ్గర కూడా ఒక పిల్లో ప్లేస్ చేసి పడుకోవచ్చు అండ్ ఇన్కరెక్ట్ స్లీపింగ్ పోస్చర్ సో దీస్ ఆర్ ద పొజిషన్స్ యూ హ్యావ్ టు అవాయిడ్ సో ఎలాంటి పోస్చర్స్ అవాయిడ్ చేయాలి అంటే సో నార్మల్గా అప్రైట్ ఇలాగ స్ట్రైట్ అవే పడుకోకూడదు అండ్ ముచ్చుకొని మన టమ్మీ మీద అబ్డామిన్ మీద ప్రెషర్ పడకుండా ఉండాలి అండ్ థర్డ్ పోస్చర్ వచ్చేసి బోర్లా పడుకోకూడదు అట్ ద సేమ్ టైం ఫోర్త్ కూడా పిల్లో ప్లేస్మెంట్ సరిగ్గా లేదు అండ్ అబ్డామిన్ మీద ఓవర్ ప్రెషర్ చేసి క్రష్ చేసినట్టు ఉండేది సో ఇలాంటి పోస్చర్స్ అనేవి యూజువలీ అవాయిడ్ చేయండి అండ్ బెడ్ నుంచి మీరు యాక్చువల్లీ ఎలా పడుకోవాలి 1, 2, 3, 4 దేర్ ఇస్ ద పిక్చర్స్ సో మీరు బెడ్ నుంచి ఎలా పడుకోవాలి అండ్ ఎలా లెవెల్ 4, 3, 2, 1 వచ్చేసి ఎలా పడుకోవాలి ఉంటుంది ఇక్కడ వచ్చేసి 1, 2, 3, 4 ఎలా బెడ్ మీద పడుకోవాలా ఉంది అండ్ 4, 3, 2, 1 ఎలా రివర్స్ చేయాలో ఉంటుంది సో ఎలా ఫస్ట్ మీరు మీ బెడ్ మీదకి వెళ్తారు అంటే జస్ట్ ఫస్ట్ ఇనిషియలీ సిట్టింగ్ లోకి వెళ్ళండి విత్ ద హెల్ప్ ఆఫ్ హ్యాండ్ సపోర్ట్ అండ్ దెన్ తర్వాత కాళ్ళు లిఫ్ట్ చేయండి బైక్ లిఫ్ట్ చేయండి దెన్ సపోర్టెడ్ విత్ ద హ్యాండ్స్ మీరు కాళ్ళు లిఫ్ట్ చేసాక సైడ్ లైన్ లోకి వెళ్ళండి అండ్ దిస్ ఇస్ హౌ యూ హ్యావ్ టు ప్లేస్ యువర్ హెడ్ ఆఫ్టర్ లైక్ గెటింగ్ అప్ లైక్ పైకి ఎక్కాక మీ కాల్ ప్లేస్ చేసుకున్నాక దిస్ ఇస్ హౌ యూ హ్యావ్ టు స్లీప్ ఒకవేళ పైకి లేవాలి అన్నా సరే 4, 3, 2, 1 లాగా లైక్ యూ హ్యావ్ టు టేక్ ద సపోర్ట్ ఆఫ్ యువర్ హ్యాండ్స్ యూ హ్యావ్ టు గెట్ డౌన్ యువర్ లెగ్స్ అండ్ దెన్ యూ హ్యావ్ టు రేజ్ విత్ ద సపోర్ట్ ఆఫ్ యువర్ హ్యాండ్స్ ఇలా డైరెక్ట్ గా లైక్ లేవటం వల్ల అబ్డామిన్ మీద ప్రెషర్ ఉంటుంది సో యూజువలీ అవాయిడ్ దిస్ కైండ్ ఆఫ్ గెటింగ్ అప్ ఫ్రమ్ దట్
అండ్ ఒకవేళ ఏదైనా పిక్ చేసుకోవాలి మనం దగ్గర కింద నుంచి అని అంటే ప్లీజ్ అడాప్ట్ టు దిస్ కైండ్ ఆఫ్ వే ఆఫ్ డీలింగ్. సో ఏదైనా పిక్ చేసుకోవాలంటే మన నీస్ ని అయితే బెండ్ చేసి పిక్ చేసుకోండి. డైరెక్ట్ గా కాళ్ళు ఓవర్ స్ట్రెచ్ చేసి స్ట్రైట్ బెండ్ అవ్వకుండా జస్ట్ నీస్ మించి హెల్ప్ తీసుకొని బెండ్ ఆపి పిక్ చేసుకోండి. అండ్ దిస్ ఇస్ వన్ ఆఫ్ ద మెథడ్ ఆఫ్ పికింగ్ అప్ ఆబ్జెక్ట్స్. సో నీస్ మీద ప్రెషర్ పడుతుంది, అబ్డామిన్ మీద కాదు. అండ్ ఒకటి గుర్తించవచ్చు ఏంటంటే స్పైన్ అనేది కరెక్ట్ గా మెయింటైన్ చేసుకుంటున్నారు. ఓకే, అండ్ టాయిలెట్ వాషర్. సో కాన్స్టిపేషన్ అనేది చాలా మందికి పెద్ద ప్రాబ్లం అవ్వచ్చు. ఇండియన్ టాయిలెట్ అడాప్ట్ చేసుకున్న వాళ్ళకి నో ఇష్యూ, యూ కెన్ హ్యావ్ యూ కెన్ యూజ్ యువర్ ఇండియన్ టాయిలెట్. ఒకవేళ వెస్ట్రన్ టాయిలెట్ ఉంది అని అంటే ఎలా హెల్ప్ అవుతుంది మీకు కాన్స్టిపేషన్ నుంచి అంటే, ఎలివేట్ యువర్ ఫీట్, గెట్ యువర్ నీస్ అబౌవ్ యువర్ హిప్స్ టు ప్రాపర్లీ అలైన్ ద కాలన్. This mimics a natural squat position. So some kind of a stool like this. So ilanti stool anedi meeru use cheyatam valle entante, so that your knees anevi mee hip joint level kante, hip ante makka joint level kante pike vasthay. So natural squat position almost mimic chestundi. Assume the position, spread your feet wide, softly press your abdomen to your thighs. So mee feet anedi apart chesi కరెక్ట్ ప్లేస్మెంట్ చేసి తర్వాత మీ అబ్డామెన్ మీద ఒక లైక్ విత్ ద సపోర్ట్ ఆఫ్ యువర్ హిప్స్ తో లైక్ గా ప్రెషర్ చేసుకోవటం వల్ల ఇట్ ఈజెస్. సో గ్రావిటీ ఈజ్ యువర్ ఫ్రెండ్. స్టే టాల్ అండ్ లీన్ ఫార్వర్డ్ పేయింగ్ అటెన్షన్ నాట్ టు హంచ్ ఓవర్. సో ఇలా హంచ్ బ్యాక్ పెట్టేసి ఇలా క్రష్ చేయకుండా జస్ట్ స్టే టాల్ యాజ్ మచ్ అస్ పాసిబుల్ అండ్ స్లైట్లీ బెంట్. గ్రావిటీ విత్ ద గ్రావిటీ డూ వర్క్. సో గ్రావిటీ కూడా మీకు హెల్ప్ చేస్తుంది. So it eases your constipation problem. So kindly adopt this kind of a posture. And mana ippudu manaki posture related issues anni ayipoyani cheppanu. And importantly, mana main topic, exercise prescription for pregnancy management in your first trimester. So first trimester lo em cheyali, second trimester lo em cheyali, third trimester lo em cheyali ani meeku cheptanu. ఫస్ట్ ట్రైమిస్టర్ లో నేను ఏవైతే చెప్తున్నానో అవి మీకు నేను లైక్ బ్రీతింగ్ ఎక్సర్సైజెస్ నెక్ ఎక్సర్సైజెస్ అనేది మీకు నేను సెకండ్ అండ్ థర్డ్ ట్రైమిస్టర్ లో చెప్పట్లేదు. ఏవైతే ఫస్ట్ ట్రైమిస్టర్ లో కంప్లీట్ చేయలేని ఉంటాయో అవి మీ సెకండ్ అండ్ థర్డ్ ట్రైమిస్టర్ లో ఎక్స్ప్లెయిన్ చేస్తాను. బిఫోర్ గోయింగ్ ఇన్ టు దట్, మీకు ఎలాంటి డౌట్స్ ఉన్నా, ఒకవేళ మేడంని మీరు ఏమైనా అడగాలనుకున్నా లేకపోతే నన్ను ఏమి అడగాలనుకున్నా, అక్కడ చాట్ బాక్స్ ఉంటుంది. ఆ చాట్ బాక్స్ లో మీ క్వశ్చన్స్ అనేవి మీరు ప్లేస్ చే లైక్ రాసి పెట్టినట్లయితే ఎట్ ద ఎండ్ ఆఫ్ ద సెషన్ మోస్ట్ ఆఫ్ ద ఆన్సర్స్ కి మీరు ఆన్సర్ చేస్తాము. ఒకవేళ ఇంకా ఏదైనా క్వశ్చన్స్ ఉండిపోయి అంటే వీ విల్ గెట్ బ్యాక్ టు యువర్ ఈమెయిల్స్. సో ఫస్ట్ వచ్చేసి బ్రీతింగ్ ఎక్సర్సైజెస్ అండ్ నెక్ ఎక్సర్సైజెస్, ఆర్మ్ ఎక్సర్సైజెస్ అండ్ ఆర్మ్ స్ట్రెచెస్, పెల్విక్ ఫ్లోర్ స్ట్రెంగ్నింగ్ ఎక్సర్సైజెస్ చాలా చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే పెల్విస్ లోనే మన బేబీ గ్రోత్ అవుతుంది. సో పెల్విక్ స్ట్రెంగ్నింగ్ చేయడం చాలా ఇంపార్టెంట్. సో పెల్విక్ స్ట్రెంగ్నింగ్ ఎక్సర్సైజెస్ లో పెల్విక్ పిచ్చింగ్ ఉంటుంది అండ్ కీగల్ ఎక్సర్సైజెస్, పిల్లో స్క్వీజ్, పెల్విక్ టిల్ట్ ఇన్ సుపైన్. సో ఒక్కటి ఇంపార్టెంట్ నోట్ ఏంటంటే పెల్విక్ టిల్ట్ ఇన్ సుపైన్, సుపైన్ అంటే నార్మల్ లైయింగ్ పోస్చర్ లోని మనం సుపైన్ లైన్ లో మనం ఫస్ట్ ట్రైమిస్టర్ లో చేస్తాం. సెకండ్ అండ్ థర్డ్ ట్రైమిస్టర్ లో వచ్చేసి మనం స్టాండింగ్ పోస్చర్ లోకి చేస్తాం. సో బ్రీతింగ్ ఎక్సర్సైజెస్, డీప్ బ్రీతింగ్ ఎక్సర్సైజెస్ ఆర్ సేఫ్ అండ్ కెన్ బి డన్ డ్యూరింగ్ ఎనీ ట్రైమిస్టర్. సో ఈ బ్రీతింగ్ ఎక్సర్సైజెస్ అనేది చేయొచ్చా లేదా అనేది డౌట్ అక్కర్లేదు. సో ఈ బ్రీతింగ్ ఎక్సర్సైజెస్ విచ్ ఇస్ వెరీ కంఫర్టబుల్ అండ్ యూ కెన్ డూ యువర్ బ్రీతింగ్ ఎక్సర్సైజెస్ టు అవర్ యువర్ ట్రైమిస్టర్స్, ఆల్ ట్రైమిస్టర్స్. సిట్ ఇన్ ఏ కంఫర్టబుల్ పొజిషన్ విత్ యువర్ బ్యాక్ స్ట్రెయిట్. ఎప్పుడైనా మీకు గుర్తుపెట్టుకోవాల్సిన ఇంపార్టెంట్ నోట్ ఏంటంటే యువర్ స్పైన్ షుడ్ బి స్ట్రెయిట్ అండ్ అప్ రైట్. సో ఎలాంటి పొజిషన్స్ యూజువల్లీ కంఫర్టబుల్ అంటే మీరు ఇలా మంటం వేసుకొని కూర్చోవచ్చు అండ్ అదర్ థింగ్ వజ్రాసనం అంటారు కదా. సో కాళ్ళు ఇలా లెగ్స్ బ్యాక్ ఫోల్డ్ చేసి ఇన్ విచ్ ఎవర్ కంఫర్టబుల్ వే ఆఫ్ సిట్టింగ్ మీకు ఈజీగా ఉంది అంటే ఆ వే ఆఫ్ సిట్టింగ్ మీరు చూసుకోవచ్చు. ఒక ఇంపార్టెంట్ థింగ్ ఏంటంటే బ్రీతింగ్ అనేది హోల్డ్ చేయకూడదు. మనం బ్రీత్ తీసుకున్నాక హోల్డింగ్ అనేది చేయకూడదు, ఫీటల్ సర్క్యులేషన్ ప్రాబ్లం వస్తుంది కాబట్టి. సో హోల్డింగ్ అనేది చేయకూడదు అండ్ ఎయిర్ కండిషనింగ్ ఎన్వైరన్మెంట్ కూడా అవాయిడ్ చేయాలి. పుట్ వన్ హ్యాండ్ ఆన్ యువర్ చెస్ట్ అండ్ అదర్ హ్యాండ్ ఆన్ యువర్ అబ్డోమెన్. సో ఒక హ్యాండ్ అనేది మన చెస్ట్ మీద ప్లేస్ చేసుకోవాలి అండ్ అదర్ హ్యాండ్ అనేది మన అబ్డోమెన్ మీద ప్లేస్ చేసుకోవాలి. 24 to 32 times పర్ డే క్యాన్ బి డన్. సో ఒకవేళ 24 to 32 times మీరు చేయలేరు అని అనుకుంటే స్ప్లిట్ దట్. సో 5 to 6 times అనేది మీరు చేసుకునేలాగా మీరు ప్లాన్ చేసుకొని ఒక మినిట్ కి 5 beats ఉండేలాగా ప్లాన్ చేసుకొని చేసుకోవచ్చు. ఇన్హేల్ ఫ్రమ్ ద నోజ్ అండ్ ఎగ్జైల్ ఫ్రమ్ ద మౌత్. సో దట్ ఏంటంటే యూఆర్ ఇన్వాల్వింగ్ యువర్ నోజ్ అండ్ మౌత్ ఆల్సో. సో మనం ఎయిర్ అనేది నోస్ ద్వారా తీసుకోవాలి, మౌత్ ద్వారా బ్రీత్ అనేది ఎగ్జైల్ చేయాలి. సో నోస్ ద్వారా తీసుకుంటారు,
త్రీ తర ఎక్సెల్ చేస్తారు. సో ఇక్కడ ఇంపార్టెంట్ నోట్ ఏంటంటే, టేక్ డీప్ బ్రీత్. ఎంత బ్రీత్ అయితే మీరు అంత బ్రీత్ తీసుకొని హోల్డింగ్ లేకుండా మౌత్ ద్వారా ఎక్సెల్ చేయాలి. అండ్ ఇట్ ఇంప్రూవ్స్ ద లంగ్ కెపాసిటీ అండ్ ఆల్సో హెల్ప్స్ యూ ఇన్ లాబర్. సో లంగ్ కెపాసిటీ అనేది చాలా ఇంప్రూవ్ అవుతుంది బ్రీతింగ్ ఎక్సర్సైజెస్ వల్ల. అలాగే మీకు మీ డెలివరీ టైంలో కూడా కోప్ చేసుకోవడానికి బ్రీతింగ్ అండ్ ఎక్సర్సైజెస్ అనేది హెల్ప్ అవుతుంది. అండ్ నెక్ ఎక్సర్సైజెస్, నెక్ ఎక్సర్సైజెస్ వచ్చేసి మనకి మేము త్రీ ట్రైమిస్టర్లో కూడా ఈజీగా చేసుకోవచ్చు. నేను ఎక్కువ స్ట్రేనియస్ యాక్టివిటీస్ ఏం చెప్పట్లేదు, చాలా బేసిక్ నార్మల్ యాక్టివిటీస్ చెప్తున్నాను. సో ప్లీజ్ యూ కెన్ ట్రై డూ ఇట్. అండ్ డ్యూరింగ్ ప్రెగ్నెన్సీ ఎ ఉమెన్ మైట్ ఫీల్ స్టిఫ్ ఇన్ హర్ బ్యాక్ నెక్ డ్యూరింగ్ ద ఫస్ట్ ట్రైమిస్టర్ అండ్ ఎక్స్పీరియన్సెస్ ద పెయిన్ యాజ్ ద ప్రెగ్నెన్సీ ప్రాసెసెస్. సో ఫస్ట్ ట్రైమిస్టర్లోనే మనకి నెక్ పెయిన్ అనేది స్టార్ట్ అవ్వచ్చు. సో ఒకవేళ అలా ప్రెగ్నెన్సీ కంటిన్యూ అవుతున్నప్పుడు అది ఆ పెయిన్ ఆ స్టిఫ్నెస్ అనేది కంటిన్యూ అవ్వచ్చు. దిస్ కాజెస్ ద స్టిఫ్నెస్, హెడేక్, నమ్నెస్ ఆర్ ఈవెన్ స్వెల్లింగ్ ఇన్ ద నెక్. సో ఒక పెయిన్ మైల్డ్గా ఒక స్టిఫ్నెస్ స్టార్ట్ అయినప్పుడే దానికి మనం మూమెంట్ చేస్తే ఇట్ విల్ గెట్ రిలీజ్డ్. ఆ పెయిన్ అనేది మనకి రిలీజ్ అయిపోతుంది. స్టిఫ్నెస్ లేకుండా ఉండేటట్లయితే మనకి హెడేక్ రాదు, నమ్నెస్ రాదు అండ్ స్వెల్లింగ్ రాదు. అండ్ సో పెయిన్స్ అనేవి కూడా మీకు నెక్ పెయిన్ అనేది కూడా తగ్గుతుంది. సో బేసిక్ ఎక్సర్సైజెస్ యూ కెన్ స్టార్ట్ డూయింగ్ దిస్ ఎక్సర్సైజెస్. ఫస్ట్ వచ్చేసి బ్యాక్ స్ట్రెచ్ అండ్ ఫ్రంట్ అండ్ సైడ్ రొటేషన్స్ అండ్ లాటరల్ ఫ్లెక్షన్. ఇవన్నీ స్లోగా సస్టైన్డ్ గా చేయండి. 5 to 10 times వరకు చేయండి. ఈచ్ ఎక్సర్సైజ్ 5 to 10 times వరకు చేయొచ్చు. ఓవర్ స్ట్రెచ్ చేయదు, జనరలైజ్డ్ గా చేయండి. అండ్ ఆర్మ్ ఎక్సర్సైజెస్ అండ్ ఆర్మ్ స్ట్రెచెస్. అండ్ ఇది వచ్చేసి ఇందులో ఏంటంటే ఈ పిక్ లోని మనకి ఫస్ట్ ఎలాగా ఫస్ట్ నార్మల్ గా మీరు ఎలా అలైన్ చేసి ఉన్నారు, యాక్టివిటీ మోడ్ లో ఉన్నప్పుడు ఎలా మీ బాడీని అలైన్ చేశారు అనేది ఈ ఎక్సర్సైజెస్ అండి. ఫస్ట్ వచ్చేసి వాల్ పుషప్స్. వాల్ పుషప్స్ వచ్చేసి వాల్కి ఎగైనస్ట్ గా హ్యాండ్స్ పెట్టి ముందుకు ఫార్వర్డ్ గా వెళ్ళారు. ఇక్కడ గుర్తుపెట్టుకోవాల్సిన పాయింట్ ఏంటంటే షీఈస్ నాట్ లిఫ్టింగ్ హర్ ఫీట్. సో ఇది ఇక్కడ కాళ్ళు అనేది కంప్లీట్ గా ఫ్లోర్ మీద ప్లేస్ చేశారు. షీఈస్ నాట్ లిఫ్టింగ్ హర్ ఫీట్. సో కాళ్ళు పైకి ఎత్తకుండా కంప్లీట్ గా ఇలా ఉంచడం వల్ల బ్యాక్ కూడా స్ట్రెచ్ అవుతుంది. అండ్ షీఈస్ అగెయిన్స్ట్ ద వాల్, తన వెయిట్ ని పుష్ చేసుకుంటూ వెనక్కి మళ్ళీ నార్మల్ పొజిషన్ లోకి వచ్చారు. దిస్ ఇస్ అబౌట్ ద వాల్ పుషప్స్ అండ్ స్ట్రెంగ్నింగ్ యాక్టివిటీస్. ఒకవేళ మీకు వెయిట్స్ అవైలబుల్ గా లేదు అంటే వాటర్ బాటిల్స్, లైక్ కూల్ డ్రింక్ బాటిల్స్ ఉంటాయి కదా, సో అందులోకి వాటర్ వేసుకొని యూ కెన్ స్టార్ట్ డూయింగ్ ఎక్సర్సైజెస్ విత్ మినిమమ్ ఆఫ్ లైక్ 1/2 liter తో స్టార్ట్ చేయండి. 2 liters వరకు చేయొచ్చు, బట్ యూజువలీ ఎవరైతే ఇనీషియలీ టైం కాబట్టి ఎవరు ఇదే స్టార్ట్అప్ అని అనుకుంటే మాత్రం యూ స్టార్ట్ విత్ 1/2 liter వాటర్ బాటిల్స్. సో హోల్డింగ్ అనేది కరెక్ట్ గా ఉన్న వాటర్ బాటిల్స్ కూడా ఉన్నాయి కాబట్టి అలాంటివి యూజువలీ ప్రిఫర్ చేయండి. ఒకవేళ వెయిట్స్ అవైలబుల్ గా లేకపోతే ఇక్కడ వచ్చేసి స్ట్రైట్ గా మన వెయిట్ పట్టుకొని స్ట్రైట్ గా లిఫ్ట్ చేశారు. స్ట్రైట్ గా లిఫ్ట్ చేసి దెన్ షీస్ టేకింగ్ అవర్ హ్యాండ్స్ వైడ్ అపార్ట్. సో వైడ్ అపార్ట్ చేసి దెన్ కమింగ్ టు ద నార్మల్ పొజిషన్. సో దిస్ ఇస్ హౌ షీస్ డూయింగ్ ఇన్ హర్ వర్క్అవుట్. అండ్ థర్డ్ థింగ్ వచ్చేసి లిఫ్టింగ్ హర్ హ్యాండ్స్ ఇలా పైక్ ఓవర్ హెడ్ యాక్టివిటీస్ ఇలా పెట్టి అండ్ దెన్ షీస్ కమింగ్ టు ద నార్మల్. దిస్ ఈస్ అబౌట్ ద ట్రైసెప్స్ అనమాట. ఇక్కడ ట్రైసెప్స్ మన ఈ మజిల్ అనేది స్ట్రెంగ్త్ అవుతుంది హ్యాండ్స్తో పాటు. అండ్ ఫోర్త్ ఎక్సర్సైజ్ వచ్చి ఆల్రెడీ ఫ్లెక్స్డ్ పోస్చర్లో, బెండింగ్ పోస్చర్లో మన వెయిట్స్ని పట్టుకున్నారు. అండ్ పట్టుకొని షీఈస్ ఫ్లెక్సింగ్ హర్ హ్యాండ్స్ అండ్ దెన్ కీపింగ్ టు ద నార్మల్ పొజిషన్. అండ్ ఇక్కడ వచ్చేసి నార్మల్గా సైడ్ ఆఫ్ ద బాడీకి వెయిట్స్ పట్టుకున్నారు. యాజ్ ఇఫ్ యూఆర్ ఫ్లయింగ్ అన్నట్టు హ్యాండ్స్ పైకి పెట్టి దెన్ షీఈస్ కమింగ్ టు ద బ్యాక్. ఇక్కడ ఒకసారి ఇంపార్టెంట్ నోట్ చూసుకోండి. మనం బ్యాక్ హ్యాండ్ బ్యాక్ లైక్ ఆర్మ్ బ్యాక్ సైడ్ ట్రైసెప్స్ మజిల్ కి ఇక్కడ చేస్తున్నాము. ఇక్కడ ఏం చేస్తున్నారంటే ఓవర్ గా ప్రెషర్ చేయకుండా నీస్ బెండ్ చేశారు అండ్ బాడీ కూడా స్లైట్లీ స్ట్రేట్ గా పెట్టి ఫార్వర్డ్ బెండ్ చేశారు. ఈ పొజిషన్ లో ఎలైన్ చేసి మన హ్యాండ్స్ అనేది ఫ్లెక్స్డ్ పోర్షన్ నుంచి ఎక్స్టెన్షన్ కి తీసుకెళ్లి మళ్ళీ కమింగ్ టు ద నార్మల్ పోర్షన్. దిస్ ఈస్ హౌ షీస్ డూయింగ్ ద ఎక్సర్సైజెస్. ఇవి వీటి మీద మన స్టమక్ మీద ఏం ప్రెషర్ పడట్లేదు. దీస్ ఆర్ వెరీ సేఫ్ టు డూ, యూ డూ ఇట్. అండ్ ఆర్మ్ స్ట్రెచెస్ ఫస్ట్ యాజ్ ఎ వార్మ్అప్ గా ఆర్మ్ స్ట్రెచెస్ చేసుకోవచ్చు. అట్ ద ఎండ్ ఆఫ్ ద సెషన్ కూడా ఆర్మ్ స్ట్రెచెస్ చేసుకుంటే కూల్ డౌన్ లాగా వర్క్ హెల్ప్ అవుతుంది.
బేసిక్ ఆర్మ్ స్ట్రెచెస్ ఫస్ట్ రైట్ చేస్తారు, హోల్డ్ చేస్తారు 1, 2, 3, 4, 5 అని. మళ్ళీ ఆ తర్వాత కమ్ టు ద నార్త్ పొజిషన్, దెన్ లిఫ్ట్ చేస్తారు. ఇట్స్ స్లో సస్టైన్ స్ట్రెచెస్ చేస్తారు 1, 2, 3, 4, 5 అంతే. యాజ్ వెల్ యాజ్ అ సెకండ్ స్ట్రెచ్ కూడా, అప్పర్ స్ట్రెచ్, సో దట్ అప్పర్ బ్యాక్ కూడా మనకి హెల్ప్ అవుతుంది. దిస్ ఈస్ అబౌట్ ద ఆర్మ్ స్ట్రెచెస్ అండ్ పెల్విక్ స్ట్రెంథనింగ్. సో పెల్విక్ స్ట్రెంథనింగ్ అనేది చాలా చాలా ఇంపార్టెంట్. మన పెల్విస్ అనేది మన చైల్డ్ బేర్ చేయడానికి హెల్ప్ అవుతుంది అండ్ ఆ మజిల్స్ అనేది చాలా ఎక్కువ ఇన్వాల్వ్మెంట్ అవుతాయి మన బేబీ అకామిడేట్ అవ్వడానికి, బేబీ అడాప్ట్ అవ్వడానికి, బేబీ గ్రో అవ్వడానికి, బేబీ డెలివరీ అయ్యాక కూడా మనకి పెల్విస్ ఏరియా అనేది చాలా ఇంపార్టెంట్. కాబట్టి ఆ పర్టికులర్ పెల్విక్ మజిల్స్ అనేది స్ట్రెంగ్తన్ చేయడం చాలా ఇంపార్టెంట్. బ్రిడ్జింగ్ కెన్ హెల్ప్ స్ట్రెంగ్తన్ ద కోర్. కోర్ అంటే మన ట్రంక్ మజిల్స్ అండ్ గ్లూట్స్. గ్లూట్ అంటే మన బ్యాక్ మజిల్స్. దిస్ ఇస్ అబౌట్ ద కోర్ మజిల్స్, కోర్ మజిల్స్ అంటారు. అండ్ ఇవి బ్యాక్ మజిల్స్, గ్లూట్స్ అండ్ పెల్విక్ ఫ్లోర్ అంటే మన పెల్విస్ లో ఏవైతే మజిల్స్ ఇన్వాల్వ్ అయ్యి ఉన్నాయో అవన్నీ కూడా పెల్విక్ మజిల్స్ లోకి వస్తాయి. అండ్ హిప్స్, మన మక్క జాయింట్స్, హిప్ జాయింట్స్ కూడా స్ట్రెంగ్తన్ చేయటం, రిలాక్స్ చేయటం, ఫ్లెక్సిబుల్ గా ఉంచడం చాలా చాలా ఇంపార్టెంట్. ఇక్కడ పెల్విక్ బ్రిడ్జింగ్ వచ్చేసి హ్యాండ్ సపోర్ట్ తో యూజ్ చేసుకుని షీఈస్ లిఫ్టింగ్ హర్ పెల్విస్ అప్, అలా లిఫ్ట్ చేసి, ఇది సేఫ్ ఎక్సర్సైజ్ డ్యూరింగ్ ఆల్ ద ట్రైమిస్టర్స్ అండ్ లిఫ్ట్ చేసాక కూడా 5 to 10 counts వరకు హోల్డ్ చేయాల్సి ఉంటుంది. సో 5 to 10 counts డిపెండింగ్ అపాన్ యూర్ స్ట్రెంత్ లెవెల్ అండ్ స్టామినా లెవెల్. ఒక్కటి గుర్తుపెట్టుకోండి, మీరు ఒకవేళ ఇప్పుడు 10 rounds చేయగలరు, ఫర్ సపోజ్ 10 rounds లో మీరు 7 rounds చేసి 3 rounds అనేది అంటే చేయకుండా ఉండిపోవాలన్నమాట. సో దట్ యువర్ ఎనర్జీ అనేది కంప్లీట్లీ ఎగ్జాస్ట్ అవ్వకుండా మీరు మిమ్మల్ని కాపాడుకునేటట్టు, సో 7 rounds వరకే చేసి రిమైనింగ్ 3 rounds చేయకుండా మీ ఎనర్జీ అనేది ఉంచుకోండి. సో డోంట్ ఎగ్జాస్ట్ యువర్ సెల్ఫ్ టూ మచ్. సో మీరు లిఫ్ట్ చేసి 5 to 10 counts డిపెండింగ్ అపర్ స్టామినా అండ్ స్ట్రెంత్ లెవెల్స్ హోల్డ్ చేసి దెన్ కమింగ్ టు ద నార్మల్ పొజిషన్. దెన్ తర్వాత మళ్ళీ కూడా మీరు పెల్విస్ ని లిఫ్ట్ చేసి హోల్డ్ చేసి దెన్ కమ్ టు ద నార్మల్ పొజిషన్. ఇలాగా మన పెల్విస్ అనేది చాలా స్ట్రెంగ్తన్ అవడానికి హెల్ప్ అవుతుంది బ్రిడ్జింగ్. అండ్ దెన్ కీగల్ ఎక్సర్సైజ్. సో కీగల్ ఎక్సర్సైజెస్ కూడా చాలా ఇంపార్టెంట్ ఎక్సర్సైజ్. క్లియర్ గా వినండి. లై డౌన్ విత్ యువర్ నీస్ లైట్లీ అపార్ట్. యూ కెన్ డూ దిస్ ఎక్సర్సైజ్ ఇన్ స్టాండింగ్, సిట్టింగ్ ఆర్ లైక్ లైయింగ్ డౌన్. సో ఇలా పడుకొని కూడా మీరు కీగల్ ఎక్సర్సైజ్ చేయొచ్చు, సిట్టింగ్ లో చేయొచ్చు అండ్ స్టాండింగ్ లో చేయొచ్చు. బట్ ఇలా పడుకున్నప్పుడు మీరు కొంచెం లెగ్స్ వైడ్ అపార్ట్ చేసి ఉండాలి. ఓకే, సో క్లోజ్ గా పెట్టకుండా లెగ్స్ స్లైట్లీ అపార్ట్ చేసి పెట్టాలి. అండ్ టెన్స్ యువర్ పెల్విక్ ఫ్లోర్ మజిల్స్ స్టార్టింగ్ అట్ యువర్ ఆనస్ యాజ్ ఇఫ్ యూఆర్ ట్రైంగ్ టు స్టాప్ ద ప్యాసేజ్ ఆఫ్ ద వెయిన్. సో మన ఎయిర్ ఏదో వెళ్ళిపోతున్నట్టు యు ఆర్ స్టాపింగ్ ఫ్రమ్ ఇట్ ఫ్రమ్ ఆనస్ అన్నట్టు యూ ట్రై టు స్క్వీజ్ అండ్ హోల్డ్ దట్ మజిల్స్ అండ్ దెన్ నౌ టెన్స్ అరౌండ్ యువర్ వెజైనా యాజ్ ఇఫ్ యూఆర్ ట్రైంగ్ టు స్టాప్ యువర్ వీ. సో మనకి యూరిన్ అవుట్పుట్ వెళ్తున్నప్పుడు యాజ్ ఇఫ్ యూఆర్ స్టాపింగ్, వస్తున్నప్పుడు అలా ఆపుకోవడానికి ట్రై చేస్తామో అలా అన్నట్టు యాజ్ ఇఫ్ యూ హ్యావ్ టు మేక్ ఇట్ టెన్స్ అండ్ మేక్ ఇట్ స్క్వీజ్. సో స్క్వీజ్ బోత్ ద ఏరియాస్ and aim to suck up the muscles towards your belly button. So mana like ee both areas nunchi kuda manam hold chesi akkada hold cheyagalite mana belly button daggara you can feel the contraction. So ala squeeze chesi hold your squeeze for 5 seconds or as long as you can. So easy ga iskonni 5 counts cheyandi. Okavela meeku ability undi cheyagalutunnaru, cope cheskogalutunnaru and then up to 10 counts as much as possible. Meer enta varaku hold cheskodaniki meeku easy ga undi ante akkada varaku hold chesi aa time period varaku hold cheskoni and relax for 5 seconds. Ante ikkada in 5 seconds anedi generalized ga 5 seconds squeeze chesi unchamani cheppanu kabatti 5 seconds relax ani cheppanu. Okavela meer 10 seconds hold cheyagalite 10 సెకండ్స్ అనేది రిలాక్సేషన్ తీసుకోవాలి. ఒక్కటి యాక్టివ్ గా టైం ఎంత ఇంపార్టెంటో రిలాక్సేషన్ టైం కూడా అంతే ఈక్వల్ ఇంపార్టెంట్. సో నోట్ దాట్. రిపీట్ యువర్ స్క్వీజ్ అండ్ లిఫ్ట్ అప్ 5 times. సో బేసిక్ నేను అన్ని 5 times తో చెప్తున్నాను. యాజ్ ఇఫ్ యువర్ ఐఎమ్ ట్రీటింగ్ యూ యాజ్ ఎ బేసిక్ స్టార్టింగ్ లెవెల్ ఆఫ్ లైక్ అంటే స్టార్టింగ్ లెవెల్లో బిగినర్స్ లాగా మిమ్మల్ని అనుకుని మీకు చెప్తున్నాను. అండ్ దిస్ ఇస్ హౌ యూ హ్యావ్ టు రిపీట్ యువర్ కీగల్ ఎక్సర్సైజ్. పిల్లో స్క్వీజ్. సో పిల్లర్స్ పీస్ వచ్చేసి లెగ్స్ అపార్ట్ చేశారు, నీస్ దగ్గర ఒక పిల్లో ప్లేస్ చేశారు. నీస్ దగ్గర పిల్లో ప్లేస్ చేసి రెండు నీస్ తోనే అగెయిన్స్ ద పిల్లో
జస్ట్ ప్రెస్ చేస్తున్నారు. ప్రెస్ చేసి 5 to 10 కౌంట్స్ హోల్డ్ చేసి దెన్ రిలాక్స్. మళ్ళీ 5 to 10 కౌంట్స్ రిలాక్సేషన్ ఇచ్చి మళ్ళీ 5 to 10 కౌంట్స్ హోల్డ్ చేసి ప్రెస్ హోల్డ్ ఫర్ 5 to 10 కౌంట్స్ అండ్ దెన్ రిలీజ్ రిలాక్స్ ఫర్ 5 to 10 కౌంట్స్. దిస్ ఇస్ హౌ యూ హ్యావ్ టు రిపీట్ అండ్ పెల్విక్ టిల్ట్ ఇంపార్టెంట్ గా మీకు ఇందాక చెప్పాను. ఫస్ట్ ట్రైమిస్టర్ లో మాత్రం ఇలా లయింగ్ డౌన్ అంటే ఇది ఈ పొజిషన్ అనేది సుపైన్ పాశ్చర్ అంటారు, సుపైన్ పొజిషనింగ్ అంటారు. సో సుపైన్ పొజిషనింగ్ లోని మీరు ఓన్లీ ఫస్ట్ ట్రైమిస్టర్ లో మాత్రమే పెల్విక్ టిల్ట్ చేయొచ్చు. సో సెకండ్ ట్రైమిస్టర్ నుంచి అంటే 4th మంత్ నుంచి కూడా 9th మంత్ వరకు కూడా పెల్విక్ టిల్ట్ అనేది స్టాండింగ్ లోనే చేస్తారు. పెల్విక్ టిల్ డన్ ఆన్ యువర్ బ్యాక్ అప్ టు ద 4th మంత్ ఆఫ్ ద ప్రెగ్నెన్సీ. పెల్విక్ టిల్ డన్ ఇన్ స్టాండింగ్ విత్ ద బిగినింగ్ విత్ ద 4th మంత్ ఆఫ్ ద ప్రెగ్నెన్సీ. సో స్టాండింగ్ లోని మీరు 4th మంత్ నుంచి స్టార్ట్ చేస్తారు. అండ్ పెల్విక్ టిల్ట్ ఎలా చేస్తారు అంటే దిస్ ఇస్ హౌ యు హ్యావ్ టు డూ యువర్ పెల్విక్ టిల్ట్. సో ఇక్కడ కొంచెం స్లైట్ గా పెల్విస్ అనేది లిఫ్ట్ చేస్తున్నారు, మన అబ్డామెన్ కొంచెం టకిన్ అయ్యి మళ్ళీ నార్మల్ గా వస్తుంది. ఒక్కసారి చూడండి, దిస్ ఇస్ అబౌట్ ద పెల్విక్ టిల్ట్. ఈ పొజిషన్ మీకు ఫస్ట్ ట్రైమిస్టర్ లో మాత్రమే, అస్ సూన్ అస్ యు నో దట్ యు ఆర్ ప్రెగ్నెంట్ లైక్ ఫస్ట్ 1, 2, 3 మంత్స్ లో మాత్రమే ఫస్ట్ ట్రైమిస్టర్ అంటారు కాబట్టి. సో ఫస్ట్ ట్రైమిస్టర్ లో మాత్రమే సూపర్ లైన్లీ ఈ ఎక్సర్సైజ్ చేయండి. అండ్ ఫస్ట్ ట్రైమిస్టర్ ఎక్సర్సైజెస్ అయిపోయి అండ్ సెకండ్ ట్రైమిస్టర్ ఎక్సర్సైజెస్కి వచ్చాము. నోట్ చేసుకోండి, యువర్ బేబీ ఇస్ గ్రోయింగ్ ఇన్ సైడ్ యూ, ఫీల్ హ్యాపీ దట్ యువర్ బేబీ ఇస్ గ్రోయింగ్. అండ్ అట్ ద సేమ్ టైం మన స్పైన్ కూడా ఆటోమేటిక్గా ఎనటామికల్ చేంజెస్ అడాప్ట్ చేసుకుంటుంది మన బేబీ బంప్ గ్రో అవ్వడానికి, బేబీ ఇంకా హెల్దీగా మారడానికి. అండ్ కాల్షియం రిక్వైర్మెంట్ కూడా ఎక్కువ ఉంటుంది. సో మేడం చెప్పినట్టు మీరు కాల్షియం సప్లిమెంటేషన్ అండ్ ఫుడ్ లో కూడా ఒక మంచి మిల్క్ అనేది కానీ చీజ్ అనేది కానీ లైక్ మిల్క్ సప్లిమెంటేషన్ అనేది ఎక్కువగా తీసుకోండి. కాల్షియం రిచ్ ఫుడ్స్ లైక్ బ్రోకలీ అవి లైక్ క్యాబేజ్ అవి కూడా తీసుకోండి. అండ్ బ్రీతింగ్ అండ్ నెక్ ఎక్సర్సైజెస్ మీకు ఆల్రెడీ ఫస్ట్ ట్రైమిస్టర్ లో చెప్పాను. అండ్ ఆర్మ్ అండ్ లెగ్ స్ట్రెచెస్ అలాంగ్ విత్ ఆంకిల్ అండ్ టో మూమెంట్స్ ఏవైతే మీకు ఫస్ట్ ట్రైమిస్టర్ లో నేను కంప్లీట్ చేయలేదో అవి నేను ఇప్పుడు సెకండ్ ట్రైమిస్టర్ లో చెప్తున్నాను. బట్ ఈ సెకండ్ ట్రైమిస్టర్ లో మీరు చేయబోయే ఎక్సర్సైజెస్ అని మీకు చెప్తున్నాను. బ్రీతింగ్ అండ్ లెగ్ ఎక్సర్సైజెస్ చేయాలి, ఆర్మ్ ఎక్సర్సైజెస్ ఆల్రెడీ చెప్పాను, లెగ్ స్ట్రెచెస్ అలాంగ్ విత్ ఆంకిల్ అండ్ టో మూమెంట్స్ ఇప్పుడు చెప్తాను. అండ్ అప్పర్ బ్యాక్ స్ట్రెచ్, మీకు మీ బేబీ బంప్ లైక్ బేబీ గ్రో అవుతుంది కాబట్టి అప్పర్ బ్యాక్ మీద లోవర్ బ్యాక్ మీద అంటే ప్రెషర్ కూడా ఉంటుంది. సో ఆ ప్రెషర్ కి తగ్గట్టు మీ మీ స్ట్రెచెస్ లైక్ బ్యాక్ స్ట్రెచ్, క్యాట్ స్ట్రెచ్, హ్యాండ్ స్ట్రింగ్ స్ట్రెచ్, సైడ్ స్ట్రెచెస్ అండ్ మెర్మైడ్ స్ట్రెచ్, ఈ స్ట్రెచెస్ అనేవి మెయింటైన్ చేసుకోవటం వల్ల మన స్పైన్ అనేది ఫ్లెక్సిబుల్ గా ఒక టెన్షన్ అనేది రిలీజ్ అయ్యి రిలాక్స్డ్ గా అవుతుంది. అండ్ స్క్వాట్స్, నార్మల్ డెలివరీ కావాలంటే స్క్వాట్స్ అనేది ఖచ్చితంగా ట్రై చేయాలి. అట్ ద సేమ్ టైం మన పెల్విస్ అండ్ మన హిప్ జాయింట్ అవన్నీ కూడా టైట్నెస్ లోకి వెళ్లకుండా రిలీజ్ అయ్యి రిలాక్స్ గా ఉండాలంటే స్క్వాట్స్ అనేది మీకు హెల్ప్ అవుతాయి. అండ్ చైల్డ్ పోజ్, ఒకవేళ బ్యాక్ ఎప్పుడైనా స్ట్రెస్డ్ గా ఉంది అని అనుకుంటే చైల్డ్ పోజ్ అనేది మీకు చాలా రిలాక్సేషన్ పొజిషన్. అండ్ పెల్విక్ ఫ్లోర్ స్ట్రెంథనింగ్ ఎక్సర్సైజెస్ లో పెల్విక్ బ్రిడ్జింగ్ చాలా ఇంపార్టెంట్ అండ్ కీగల్ ఎక్సర్సైజెస్ కూడా చాలా ఇంపార్టెంట్. సో ఇవి కంటిన్యూ చేయండి. అండ్ కమింగ్ టు ద మీకు ఆర్మ్ ఎక్సర్సైజ్ ఆల్రెడీ చెప్పాను కాబట్టి లెగ్ ఎక్సర్సైజెస్ చెప్తున్నాను. అండ్ లెగ్ ఎక్సర్సైజెస్ వచ్చేసి సో షీఈస్ టేకింగ్ ద హెల్ప్ ఆఫ్ లైక్ ఇక్కడ ఫీట్, ఒక ఫీట్ తో ఒక ఫుట్ తో మనకి హెల్ప్ తీసుకొని హ్యాండ్ కూడా సపోర్ట్ తీసుకొని లెగ్ అనేది లిఫ్ట్ చేస్తున్నారు. అది లిఫ్ట్ చేసి దెన్ షీ విల్ కమ్ టు ద నార్మల్ పొజిషన్. ఇది ఒక్కటే సేఫ్ ఎక్సర్సైజ్ అండి. అబ్డామిన్ ని స్ట్రెంగ్త్ చేయడానికి ఓవర్ ప్రెషర్ చేయకుండా సేఫెస్ట్ గా మనం మన అబ్డామిన్ మజిల్స్ ని స్ట్రెంగ్తెన్ చేయడానికి ఈ ఎక్సర్సైజెస్ అనేది హెల్ప్ అవుతుంది. అండ్ దిస్ ఇస్ అబౌట్ ద సెకండ్ ఎక్సర్సైజ్. సైడ్ లైన్ లోని మన లైక్ ఒక హ్యాండ్ తో ఎల్బోతో హెల్ప్ తీసుకొని సపోర్ట్ తీసుకొని అదర్ హ్యాండ్ తో హెల్ప్ తీసుకొని మనం మన టమ్మీ పార్ట్ ని సేఫ్ గా పెట్టుకొని ఏమే లైక్ ఇక్కడ హిప్ జాయింట్ ఇన్వాల్వ్ అవుతుంది, మన థైస్ ఇన్వాల్వ్ అవుతున్నాయి, సో దట్ మన లెగ్స్ కూడా ఇన్వాల్వ్ అవుతున్నాయి. యాజ్ మచ్ అస్ పాసిబుల్ ఒక 45 డిగ్రీస్ యాంగిల్ లో పెట్టి దెన్ కమ్ టు ద నార్మల్ పొజిషన్. ఇది లెగ్ స్ట్రెచ్ అండి. ఇక్కడ ఇంపార్టెంట్ నోట్ ఏంటంటే షీ స్ట్రెచింగ్ ఎంటైర్ హర్ లెగ్. ఒకవేళ మీరు ఈ ఫుట్ అనేది టువార్డ్స్ యూ
ఇలాగా ఇంకా ఫ్లెక్స్డ్ గా ఇలా పెట్టుకోగలిగితే మన కాఫ్ మజిల్ కూడా స్ట్రెచ్ అవుతుంది. సో దట్ మన థై మజిల్ అండ్ కాఫ్ మజిల్ కూడా స్ట్రెచ్ అయితే ఇట్ విల్ బి వెరీ రిలాక్స్. అండ్ ఒకవేళ లెగ్ క్రాంప్స్ వచ్చిన వాళ్ళకి వస్తున్నాయి అన్నప్పుడు కూడా మనకి ఈ టైప్ ఆఫ్ పాశ్చర్ అనేది లైక్ ఈ స్ట్రెచ్ మెయింటైన్ చేసుకోగలిగితే మనకి లెగ్ క్రాంప్స్ కూడా రాకుండా హెల్ప్ అవుతుంది. వచ్చినప్పుడు కూడా చేస్తే హెల్ప్ అవుతుంది. అండ్ యాంకిల్ పంప్స్, మీరు హ్యాండ్ మూమెంట్స్ అండ్ యాంకిల్ మూమెంట్స్ చాలా బేసిక్ గా చేసుకోవచ్చు. దానికి టమ్మీ మీద ప్రెషర్ అనేది ఏమి ఉండదు. సో టమ్మీ పార్ట్ మీద ప్రెషర్ ఉండదు కాబట్టి మన హ్యాండ్ మూమెంట్స్, ఎట్ ద సేమ్ టైమ్ మన యాంకిల్ మూమెంట్స్, లైక్ యాంకిల్ అంటే యాంకిల్ పంప్స్ అంటే ఫ్రంట్ కి బ్యాక్ కి మన యాంకిల్ మూవ్ చేయటం. అండ్ యాంకిల్ సర్కిల్ వచ్చేసి రైట్ అండ్ లెఫ్ట్, ఇవి యాంకిల్ సర్కిల్స్ అంటారు. సో యాంకిల్ సర్కిల్స్ కూడా మీరు చేసుకోవాల్సి ఉంటుంది. టు ఇంప్రూవ్ ద బెటర్ సర్క్యులేషన్ అండ్ స్ట్రెచెస్, అప్పర్ బ్యాక్ స్ట్రెచ్. సో అప్పర్ బ్యాక్ స్ట్రెచెస్ వచ్చేసి ముందుకి ఇలాగ హ్యాండ్ ప్లేస్ చేసి ఓ స్ట్రెచ్ చేస్తారు. అండ్ క్యాట్ అండ్ కౌ స్ట్రెచ్ మళ్ళీ సెపరేట్ గా చెప్తాను. క్యాట్ అండ్ కౌ స్ట్రెచ్ ఇట్స్ వెరీ ఇంపార్టెంట్. అండ్ హీల్ కాడ్ స్ట్రెచ్, హ్యాండ్ స్ట్రింగ్ స్ట్రెచ్. సో ఎంటైర్ లెగ్ కి స్ట్రెచింగ్ మెయింటైన్ చేయడానికి మీరు ఎవరో ఒక టవల్ ప్లేస్ చేసుకోవచ్చు, లేదంటే ఒక చున్నీను ప్లేస్ చేసుకుని యూ కెన్ హ్యావ్ టు స్ట్రెచ్. సైడ్ స్ట్రెచెస్, సో సైడ్ స్ట్రెచెస్ ఏంటంటే మన అబ్డామిన్ కి సైడ్ లైన్ ప్లేస్ లో మనకి చాలా స్ట్రెచ్ చేయటం వల్ల ఇట్ రిలీజెస్, ఇట్ ఇంప్రూవ్స్ ద ఫ్లెక్సిబిలిటీ అండ్ ఈజెస్ యూ అండ్ ఇట్ మేక్స్ యూ వెరీ కంఫర్టబుల్ ఆఫ్టర్ డూయింగ్ ద స్ట్రెచెస్. సో ఒక దిస్ ఇస్ అ కరెక్ట్ వే ఆఫ్ అడాప్టింగ్ పోస్చర్. ఒకవేళ మీరు స్టార్ట్స్ విత్ దిస్ అండ్ దెన్ మీరు ఇంకా బాగా చేయగలుగుతున్నారు అంటే దెన్ ఫ్లెక్స్ యువర్ ఎల్బో, ఇలా చేసి దెన్ యూ మెయింటైన్ యూర్ ద స్ట్రెచ్. అండ్ మెర్మేడ్ స్ట్రెచ్, మెర్మేడ్ స్ట్రెచెస్ వచ్చేసి దిస్ ఇస్ అ కైండ్ ఆఫ్ అ పోస్చర్. సో ఒకవేళ ఫ్రంట్ ముందు రెండు మీరు స్లైడ్స్ చేయగలుగుతున్నారు అని అంటే దెన్ ఈ స్ట్రెచ్ కంప్లీట్ స్ట్రెచ్ అవుతుంది. సో దిస్ ఇస్ ఆల్సో సైడ్ స్ట్రెచ్ అండ్ దెన్ ఇట్స్ రియలీ గుడ్ అండ్ వెరీ యూస్ఫుల్. అండ్ స్క్వాట్స్, స్క్వాట్స్ వచ్చేసి ఇట్స్ చాలా ఈజీ అండ్ కంఫర్టబుల్ కూడా. ఒకవేళ మీరు అసలు స్క్వాట్స్ చేయలేకపోతున్నారు, భయపడుతున్నారు అంటే స్టార్ట్ డూయింగ్ దిస్ ఎక్సర్సైజెస్ ఆఫ్ స్క్వాట్స్ లైక్ దిస్ విత్ ద సపోర్ట్ ఆఫ్ చైర్. అండ్ దెన్ మీరు బాగా చేయగలుగుతున్నారు సపోర్టెడ్ స్క్వాట్స్ విత్ ద చైర్ అన్నప్పుడు మీరు ఈ కైండ్ ఆఫ్ లైక్ ఇండివిజువలైజ్డ్ స్క్వాట్స్ అనేది అడాప్ట్ చేసుకోండి. అండ్ లాంజెస్, లాంజెస్ వచ్చేసి గుంజీలు విత్ ద సపోర్ట్ ఆఫ్ లైక్ ఐరన్ రాడ్ ఆర్ డోర్ కానీ ఏదైనా ఒక మంచి సపోర్ట్ తీసుకొని మీరు ఈ స్క్వాట్ పొజిషన్కి అడాప్ట్ చేసుకోండి. ఫస్ట్ రైట్ అండ్ దెన్ లెఫ్ట్. మీరు ఓవర్ ప్రెషర్ చేయకుండా ఏ ఎక్సర్సైజ్ అయినా స్లో స్టడీగా చేసుకోగలిగితే ఇట్ ఈస్ వెరీ యూస్ఫుల్. సో ఫస్ట్ ఇది చేసుకున్నాక మీరు అలవాటు పడిపోయారు, మీరు చేయగలరు అనే కాన్ఫిడెన్స్ మీకు ఉంది అంటే దెన్ యూ కెన్ డూ దిస్. చైల్డ్ పోజ్, ఇట్ ఈస్ అ వెరీ రిలాక్సేషన్ పొజిషన్ ఫర్ యువర్ అప్పర్ బ్యాక్ అండ్ లోవర్ బ్యాక్. సో ఇలా పిల్లర్స్ ప్లేస్ చేసి ఫోర్వర్డ్ క్లీన్ చేసి ఇలా లైట్ డౌన్ అవ్వడం వల్ల మీరు ఒకవేళ మీరు ఇది కంఫర్టబుల్ గా మీరు చేయగలుగుతున్నారు అంటే పిల్లోస్ లేకుండా కూడా ట్రై చేయొచ్చు. అప్పుడు యూ హ్యావ్ లిఫ్ట్ యువర్ బ్యాక్, మన బ్యాక్ అనేది బైక్ లిఫ్ట్ చేయకపోవడం వల్ల మన టమ్మీ మీద డైరెక్ట్ గా ప్రెషర్ పడదు. సో బట్ దిస్ రిలాక్సెస్ యువర్ స్పైన్ వెరీ నైస్లీ. అండ్ థర్డ్ ట్రైమిస్టర్, ఎక్సర్సైజ్ ప్రిస్క్రిప్షన్ ఫర్ ప్రెగ్నెన్సీ మేనేజ్మెంట్ ఇన్ యువర్ థర్డ్ ట్రైమిస్టర్. ఫస్ట్ టూ ట్రైమిస్టర్స్ కంప్లీట్ చేశాను, అందులో మన బ్రీతింగ్ ఎక్సర్సైజెస్ ఉన్నాయి, నెక్ ఎక్సర్సైజెస్ ఉన్నాయి, అండ్ ఇప్పుడు వచ్చేసి ఆర్మ్ అండ్ లెగ్ స్ట్రెచెస్ కూడా చెప్పాను, ఎక్సర్సైజెస్ చెప్పాను. ఇందులో మీకు స్పెసిఫిక్ గా చెప్పాల్సి వచ్చేది ఏంటంటే క్యాట్ అండ్ కౌ స్ట్రెచ్ స్పెసిఫిక్ గా చెప్తాను, విచ్ ఇన్వాల్వ్స్ బ్రీతింగ్ అండ్ బటర్ఫ్లై స్ట్రెచ్ విచ్ హెల్ప్స్ యూ ఇన్ నార్మల్ డెలివరీ. అండ్ సపోర్టెడ్ స్క్వాట్స్ అండ్ లంజెస్ కూడా నార్మల్ డెలివరీకి హెల్ప్ అవుతాయి. సో మీకు నేను చెప్పేది ఏంటంటే క్యాట్ అండ్ కౌ స్ట్రెచ్, బటర్ఫ్లై స్ట్రెచ్, సపోర్టెడ్ స్క్వాడ్స్ అండ్ లంజెస్. ఇందుకు సపోర్టెడ్ లంజెస్ ఆల్రెడీ చెప్పాను, సపోర్టెడ్ స్క్వాడ్స్ ఎలా ఉంటాయో థర్డ్ ట్రైమిస్టర్ లో చెప్తాను. అండ్ పెల్విక్ టిల్ట్ థర్డ్ ట్రైమిస్టర్ లో స్టార్టింగ్ లో ఎలా చేస్తారో చెప్తాను. పెల్విక్ టిల్ట్ అండ్ స్టార్టింగ్ సెకండ్ ట్రైమిస్టర్ లో కూడా స్టార్టింగ్ లోనే చేస్తారు, అండ్ థర్డ్ ట్రైమిస్టర్ మీకు నేను ఎక్స్ప్లెయిన్ చేస్తాను. ఇంపార్టెంట్ గా క్యాట్ అండ్ కౌ స్ట్రెచ్. సో ఇక్కడ ఈ టైప్ ఆఫ్ పోస్చర్ ఏంటంటే నెక్ ఇలా పైకి పెట్టే పోస్చర్ కౌ పోస్చర్, నెక్ ఇలా ఫార్వర్డ్ చేసి హంక్ బ్యాక్ లైక్ ఇలాగా పైకి ఇలా స్పైన్ కర్వ్డ్ గా పెట్టే పోస్చర్ ఈ పోస్చర్ క్యాట్ పోజ్. సో ఇన్హేల్ అండ్ టిల్ట్ యువర్ పెల్విస్ బ్యాక్ ఫర్ కౌ పోజ్ అండ్ దెన్ ఎగ్జేల్. సో ఏంటంటే మనం ఇన్న లోపలికి ఎయిర్ ఇలా పెట్టేటప్పుడు బ్రీత్ అనేది తీసుకుంటున్నారు, బ్రీత్ తీసుకొని అండ్ టక్ యువర్ టెయిల్ బోన్ ఫర్ అ క్యాట్ పోజ్. ఏంటంటే ఫ్లెక్స్ ఇలా చేసేటప్పుడు క్యాట్ పోజ్ లోకి వెళ్ళేటప్పుడు మనం బ్రీత్ అనేది ఎగ్జెల్ చేస్తున్నాం. ఇంపార్టెంట్ గా ఏంటంటే మనం మన హెడ్ పైకి పెట్టి కౌ పోస్చర్కి వెళ్ళేటప్పుడు
బ్రీత్ తీసుకుంటున్నాము అండ్ ఫుల్ నెక్ ఫ్లెక్స్ చేసి క్యాట్ పోస్చర్ లోకి వెళ్ళేటప్పుడు మనం ఎగ్జైల్ చేస్తున్నాం, ఎయిర్ అనేది వదిలేస్తున్నాం. సో మనకు ఆ లంగ్స్ కెపాసిటీ కూడా ఇంప్రూవ్ అవుతుంది, మన కాన్సన్ట్రేషన్ పెరుగుతుంది, మన రిబ్కేజ్ ఇన్వాల్వ్ అవుతుంది, మన లోవర్ బ్యాక్ ఇన్వాల్వ్ అవుతుంది, అప్పర్ బ్యాక్ ఇన్వాల్వ్ అవుతుంది. కాబట్టి మనకు బ్యాక్ పెయిన్ రిలేటెడ్ ఇష్యూస్ ఉన్నప్పుడు కూడా దిస్ ఇస్ వెరీ హెల్ప్ఫుల్. అండ్ మన సెకండ్ అండ్ థర్డ్ ట్రైమిస్టర్ లో కూడా ఇది మనం చేసుకోవచ్చు. అండ్ బటర్ఫ్లై స్ట్రెచ్, బటర్ఫ్లై స్ట్రెచ్ అనేది నార్మల్ డెలివరీకి హెల్ప్ అవుతుందండి. దిస్ వెరీ ఇంపార్టెంట్ స్ట్రెచ్, ఎందుకంటే మనకు ఫ్లెక్సిబిలిటీ ఆఫ్ పెల్విస్ బోన్స్, మన హిప్స్ అండ్ థైస్, లెగ్స్ అనేది చాలా ఇంపార్టెంట్ మన థర్డ్ ట్రైమిస్టర్ లో. సో ఎలాగ మన పెల్విస్ ఓపెన్ అవ్వాలి, మన హిప్స్ అనేవి రిలాక్స్డ్ గా ఉండాలి అంటే, సో మన రెండు లెగ్ ఫీట్ కూడా టుగెదర్ అపార్ట్ చేసి టుగెదర్ గా పెట్టి యాజ్ మచ్ యాజ్ పాసిబుల్ మనం క్లోజ్ గా తీసుకురావాలి విత్ ద సపోర్ట్ ఆఫ్ యువర్ హ్యాండ్స్. సో మన హ్యాండ్ సపోర్ట్ తో మన ఫీట్ టుగెదర్ పెట్టి యాజ్ మచ్ యాజ్ పాసిబుల్ దగ్గరగా తీసుకొని హోల్డ్ చేయాలి. హోల్డ్ చేసి 5 కౌంట్స్ to 10 కౌంట్స్ హోల్డ్ చేసి యాజ్ మచ్ యాజ్ పాసిబుల్, మీరు ఎంత లెవెల్లో హోల్డ్ చేయగలిగితే అంత లెవెల్లో హోల్డ్ చేసి దెన్ కమ్ టు ద నార్మల్ పొజిషన్. సో మీరు ఇది రిపీట్ చేయొచ్చు, 5 to 10 times రిపీట్ చేయొచ్చు. సో డిపెండింగ్ అపాన్ యువర్ స్టామినా అండ్ స్ట్రెంగ్త్ లెవెల్ ఫస్ట్ స్ట్రెచ్ చేసి హోల్డ్ చేసి దెన్ రిలాక్స్. ఇంకా బాగా చేయగలుగుతున్నారు అంటే యూ కెన్ మూవ్ యువర్ లెగ్స్, మన థైస్ అనేవి పైకి కిందికి కూడా మూవ్ చేయగలవచ్చు. ఇఫ్ యూ ఆర్ కంఫర్టబుల్ డూయింగ్ దిస్ దెన్ యూ కెన్ అడాప్ట్ దట్ కైండ్ ఆఫ్ ఎక్సర్సైజ్. అండ్ సపోర్టెడ్ స్క్వాట్స్ థర్డ్ ట్రైమిస్టర్ లో చాలా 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 ఇంపార్టెంట్. ఒకవేళ మీరు సెకండ్ ట్రైమిస్టర్ లో మీ బేబీ గ్రో అవుతుంది, బమ్ పెరుగుతుంది, నేను కష్టంగా ఉండి భయపడుతున్నారు అని అంటే టేక్ ద సపోర్ట్ ఆఫ్ చైర్, ఇలాగ సపోర్టెడ్ స్క్వాట్స్ ట్రై చేయండి. సపోర్టెడ్ స్క్వాట్స్ కూడా మీరు ఎంత లెవెల్లో చేయగలిగితే అంత లెవెల్ చేయండి. ఫుల్ స్క్వాట్ చేస్తే ఇట్ ఈస్ వెరీ బెనిఫిషియల్. ఒకవేళ ఫుల్ స్క్వాట్ చేయలేను అని అనుకుంటే హాఫ్ స్క్వాట్ అయినా ట్రై చేయండి. అండ్ సపోర్టెడ్ స్క్వాట్స్ ఇట్ ఇస్ అనదర్ పొజిషన్, కంప్లీట్ స్క్వాట్స్ అవి మీరు చేయగలుగుతున్నారు అంటే కంప్లీట్ స్క్వాట్స్ కి అడాప్ట్ చేసుకోవచ్చు. సపోర్ట్ ఆఫ్ చైర్ ఆర్ ఎ రాడ్, ఏదైనా ఫర్మ్ గా ఉండేది ఏదైనా చూసుకొని సపోర్ట్ తీసుకోండి. ఆర్ ఎల్స్ మీ ఇంట్లో ఉండే మనిషి ఎవరైనా లైక్ మీ హస్బెండ్ అయినా సరే ఎవరైనా సరే హెల్ప్ తీసుకొని ఈ స్క్వాట్ పొజిషన్ కంప్లీట్ స్ట్రెచ్ అవుతుంది, స్పైన్ అంతా స్ట్రెచ్ అవుతుంది, పెల్విస్ ఓపెన్ అవుతుంది, లైక్ ఓవరాల్ గా మన పెల్విస్ మజిల్స్ అన్ని కూడా స్ట్రెంగ్తన్ అవుతాయి, మన హిప్స్ లైక్ స్ట్రెస్ నుంచి రిలీజ్, స్టిఫ్నెస్ ఏమైనా ఉన్నా సరే రిలీజ్ అవుతుంది, ఇంప్రూవ్స్ ద ఫ్లెక్సిబిలిటీ ఆఫ్ హిప్ మజిల్స్ అండ్ హిప్ జాయింట్ ఆల్సో. ఇట్ ఈస్ వెరీ ఇంపార్టెంట్, కాబట్టి ట్రై చేయండి, బట్ డోంట్ స్ట్రెస్ యువర్ సెల్ఫ్ మోర్. అండ్ పెల్విక్ టిల్ట్ ఇన్ స్టాండింగ్ ఆల్రెడీ సుపైన్ లైన్ లో ఫస్ట్ ట్రైమిస్టర్ లో చేస్తారు అండ్ సెకండ్ అండ్ థర్డ్ ట్రైమిస్టర్ అండ్ ఫ్రమ్ ఫోర్త్ మంత్ నుంచి కూడా పెల్విక్ టిల్ట్ అనేది స్టాండింగ్ లో చేస్తారు. ఏది ఫాస్ట్ గా చేయొద్దండి, మీరు ఎంత స్టామినా లెవెల్లో ఎంత ఎనర్జీ లెవెల్లో చేయగలరు అనేది మీరు డిసైడ్ చేసుకుని ఫ్రంట్ అండ్ బ్యాక్ మూమెంట్స్ ఆఫ్ యువర్ పెల్విస్. దిస్ ఇస్ అబౌట్ ద పెల్విస్. చూడండి షీ ఈస్ డూయింగ్, దిస్ ఇస్ వెరీ సేఫ్ and gives you some better support for your baby. So meer enta slow ga cheyagaligaro lekapothe enta level lo cheyagalaro meer chusukoni general ga pelvic tilting running anedi cheyandi. And that is about the exercises. And when a new life enters this world, the pain of giving birth is not remembered, it's the child that is remembered. So ease your pain with antenatal exercises, stay fit and be healthy. సో ఒక మనం ఒక బేబీకి జన్మనిస్తున్నాము అని అంటే చాలా పెయిన్ ఉంటుంది, లేకుండా ఉండదు. ఒక్కసారి ఆ బేబీ బయటకు వచ్చాక ఆ పెయిన్ అంతా పోతుంది. ఈ కాళ్ళు పెయిన్, లెగ్ పెయిన్స్, నడుము పెయిన్ ఏం గుర్తురావు, మనకు ఆ బేబీయే గుర్తొస్తుంది. అండ్ ఆ పెయిన్స్ కి లైక్ ఈ యాంటీనేటల్ ఎక్సర్సైజెస్ హెల్ప్ అవుతున్నాయి. కాబట్టి సో మీరు ఫిట్ గా ఉండడానికి అలాగే మీ పెయిన్స్ నుంచి ఈజీ అవ్వడానికి యాంటీనేటల్ ఎక్సర్సైజెస్ అనేది చేయండి. And before going into our ending of our session, conclusion loni, this hearty congratulations. Andariki kuda chala hearty congratulations. Manaki quad life tarpu nunchi and mom to be ane vallu meeku oka 500 rupees coupon anedi istunnaru. Ee coupon mee concerned mails kanevi pampistaru. So ela use cheskolo adi kuda direction istaru. So you can use this voucher. And tarvata vachesi మా కార్డ్ లైఫ్ తరఫు నుంచి మీకు ఒక వీడియో ప్లే చేస్తారు, కాండి ప్లీజ్. సో మీ క్వశ్చన్స్ ఏమైనా ఉన్నాయి అని అంటే మీరు ఆ చాట్ బాక్స్ లో టైప్ చేసి పెట్టండి,
వీడియో ప్లే చేసి అయిపోయినాక ఆ క్వశ్చన్స్ అనేది నేను చదువుతాను. ఏదైతే మేడంకి రిలేటెడ్గా ఉన్నాయో మేడంకి నేను అడుగుతాను, మేడం విల్ ఆన్సర్ యూ. అండ్ ఏదైతే నాకు రిలేటెడ్గా ఉన్నాయో అవి నేను ఆన్సర్. When is a parent born? When your world changes in a moment. Nani? Or when the moment is celebrated by all. When you start learning again. Or with a new role. Is it your child's first breath? Is it just a feeling? Parents are born when they fulfill a responsibility. Your child's umbilical cord blood can provide protection from 80 life-threatening diseases. Keep it safe with Asia's largest stem cell bank, Cord Life. One chance, one choice. Ma'am, open the session for question and answers. Yeah. Ma'am, it's a question for you, ma'am. Okavela IVF and IUI procedures lo unnappudu manam exercises cheyachu ani adugutaru. Scientifically ga chuste, if it's not a twin pregnancy, a single pregnancy ayyundi, low risk annappudu definitely manam cheyachu. Twin pregnancy unte matku malli it becomes a high risk pregnancy where you cannot stress yourself. అదే సింగిల్టన్ ప్రెగ్నెన్సీ అయితే తను చెప్పినట్టు ఫస్ట్ ట్రైమిస్టర్ వెరీ సింపుల్ ఎక్సర్సైజెస్ ఎనీ బడీ క్యాన్ డూ. అట్లా ఈవెన్ ట్విన్ ప్రెగ్నెన్సీ అన్నా సరే ఫస్ట్ ప్రెగ్నెన్సీ ఫస్ట్ ట్రైమిస్టర్ లో చెప్పిన హ్యాండ్ స్ట్రెచెస్, నెక్ ఎక్సర్సైజెస్, పెల్విస్ జస్ట్ మూవ్ చేయటం, ఆ మినిమల్వే చేయొచ్చు. కానీ కంపేర్ టు సింగిల్టన్ ప్రెగ్నెన్సీ, మల్టిపుల్ ప్రెగ్నెన్సీ ఇస్ అ హై రిస్క్ ప్రెగ్నెన్సీ. అప్పుడు డెఫినెట్ గా ఒక్కటే ఏంటంటే సైన్స్ చెప్పేది ప్రెగ్నెన్సీలో బెడ్ రెస్ట్, యాక్చువల్ గా అబ్సల్యూట్ బెడ్ రెస్ట్ ఇస్ నాట్ గుడ్. Unless there are certain special situations, complicated situations, అప్పుడు మనం డెఫినెట్ గా అడ్వైస్ చేస్తాం. అది మా అడ్వైస్ ప్రకారం మీరు ఫాలో అవుతారు. ఒకవేళ అంటే ప్రెగ్నెన్సీలో ఎక్సెస్ వెయిట్ గెయిన్ అయిపోతుంటే డైట్ ఏమైనా చేంజ్ చేయాలా అని అడుగుతున్నారు. డెఫినెట్ గా చేంజ్ చేయాలి, మన చేతిలో ఉన్న చేయాలి. ఒక్కొక్కసారి ప్రెగ్నెన్సీ వల్ల వచ్చే కొన్ని ఇష్యూస్ వల్ల కొంతమందికి ఎక్సెస్ వెయిట్ గెయిన్ ఉంటుంది నిజమే. కానీ నేను ఎప్పుడు చెప్తాను, మన ఇంట్లో పెద్దవాళ్ళు ప్రెగ్నెన్సీను స్వీట్స్ తినాలి, స్వీట్స్ తెచ్చి పెడతారు అందరూ తినాలి అని, అలా కాదు. ఆల్వేస్ కాన్సన్ట్రేట్ ఆన్ ప్రోటీన్, విటమిన్స్, మినరల్స్, కాల్షియం అండ్ ఐరన్, నాట్ ఆన్ ఫ్యాట్స్, నాట్ ఆన్ జంక్ ఫుడ్. అండ్ ఆల్వేస్ యు ఆర్ నాట్, ఇద్దరికి తినట్లేదు మీరు, మీరు తినే దాని మీద అడిషనల్ గా 300 క్యాలరీసే మనకు అవసరం. మన నేను ఫస్ట్ కూడా చెప్పాను 1800 + 1800 కాదు ప్రెగ్నెన్సీలో, ఇట్ ఇస్ 1800 + 300. బట్ మనం ప్లాన్ చేసే డైట్ ఎలా ఉండాలంటే కాల్షియం, సో మిల్క్ అవన్నీ, హెల్దీ ప్రోటీన్ డైట్, ఈట్ ఆన్ టైమ్, ఫ్రీక్వెంట్ మీల్స్, ఫ్రూట్స్, వెజిటేబుల్స్, ఆల్ దిస్, నో జంక్, నో స్వీట్స్, నో ఆయిలీ ఫుడ్స్. జంక్ ఫుడ్స్ అవాయిడ్ చేస్తే యూ కెన్ ఆటోమేటికలీ కంట్రోల్ యువర్ వెయిట్. ఎక్సెస్ సాల్ట్ ఇంటేక్ ఇవన్నీ అవాయిడ్ చేయాలి. ఓకే మ్యామ్. అండ్ పెల్విస్ ని ఎందుకు స్ట్రెంగ్తన్ చేయాలి ఈ మన ప్రెగ్నెన్సీ టైమ్ లోని? ఎందుకు వైట్ ఇస్ సో ఇంపార్టెంట్ టు డూ పెల్విక్ ఫ్లోర్? సో ఒకటి చూసారా, తను ఐ వాంటెడ్ టు టెల్ పోస్చర్ దగ్గర డాక్టర్ ప్రత్యూష వాజ్ షోయింగ్ దోస్ పిక్చర్స్ పోస్ట్ ఆ మజిల్స్, స్లాక్ మజిల్స్ అనే వర్డ్ యూజ్ చేశారు. ఎక్సర్సైజ్ చేయకపోతే మజిల్స్ అంటే డిస్యూజ్ ఎట్రఫీ అంటారు, అంటే వాటిని యూజ్ చేయట్లేదు మన, స్ట్రెచ్ అయిపోయి వీక్ గా స్ట్రెంగ్త్ ఏమీ ఉండదు అనమాట. అలాంటి వాళ్ళకి బ్యాక్ వెనక్కి వెళ్ళిపోయి పొట్ట ముందుకు పడిపోయి, సో అబ్నార్మల్ పోస్చర్ ఆటోమేటిక్ గా వచ్చేస్తుంది వాళ్ళకి. సో ఆ ఎక్సర్సైజ్ వల్ల ఆ కరెక్ట్ పోస్చర్ మజిల్స్ స్ట్రెంగ్తన్ అవుతాయి అనమాట. నువ్వు స్ట్రైట్ గా యుల్ బి ఏబుల్ టు స్టాండ్, పొట్ట వెనక్కి వెళ్ళడము కరెక్ట్ గా పెల్విస్ కి డైరెక్షన్ లోకి యూట్రస్ వెళ్తుంది. ఎప్పుడైతే అబ్డామినల్ మజిల్స్ స్ట్రాంగ్ గా ఉంటాయో యూట్రస్ టిల్ట్ డైరెక్షన్ ఇంక్లినేషన్ కూడా టువర్డ్స్ ద బర్త్ కెనాల్ ఉంటుంది అనమాట. అలాగే పెల్విక్ మజిల్స్, సో ఎంత రిలాక్స్ చేయగలవు నువ్వు వాటిని, ఎంత అలా కరెక్ట్ పోస్చర్ లో పెట్టగలడం, స్ట్రెచ్ చేయగలడం, all these are important during the process of labor. The muscles will act well, baga act chestai muscles adi. Yeah, okavela naaku diabetes undi, so that naaku normal delivery avutunda ani adigaru. Idi question very frequently asked. A well controlled diabetes ba unna kontha mandi pregnant diabetic women vallu achchu non pregnant diabetic women lage untaru treatment lo unnappudu. Vallu chaala mandi normal ayin vallu unnaru,
కానీ కొంతమంది డయాబెటీస్ ఎలా ఉంటుందంటే వాళ్ళ బేబీస్ ఓవర్ గ్రో అయిపోతారు అనమాట, 4 కేజీస్కి వచ్చేస్తారు. వాళ్ళకి డెఫినెట్ గా డయాబెటీస్ వల్ల సిజేరియన్ సెక్షన్ ఇన్సిడెన్స్ పెరుగుతుంది, అది ఫ్యాక్ట్. ఎందుకంటే ఒకటి ఓవర్ గ్రోత్ ఆఫ్ ద బేబీ వల్ల, ఒక్కొక్కసారి అన్కంట్రోల్డ్ డయాబెటీస్ వల్ల వాళ్ళని 2-3 వీక్స్ ముందే డెలివర్ చేయాల్సి వస్తుంది. అప్పటికి వాళ్ళ వాళ్ళ యూట్రస్ అది ప్రిపేర్డ్ గా ఉండదు లేబర్ కి. మనం పెయిన్స్ కి మెడిసిన్ ఇచ్చినా రెస్పాండ్ అవ్వకపోవచ్చు, కానీ అందరూ అలా ఉండరు. ఈ రోజులో అందరు డయాబెటిక్స్ కి ఒకే రూల్ కాదు. మైల్డ్ డయాబెటిక్స్, వెల్ కంట్రోల్డ్, వాళ్ళు నాన్ డయాబెటిక్ వాళ్ళలాగే డెలివరీ టైం వరకు వెయిట్ చేసి లాస్ట్ వీక్ లో డెలివర్ అవ్వచ్చు. అందరూ 37 వీక్స్ కి డెలివర్ అయిపోవాలి ఇలాంటి రూల్స్ లేవు. సో డయాబెటిక్ విమెన్ బేస్డ్ ఆన్ ద కండిషన్ దే క్యాన్ డెఫినెట్లీ హ్యావ్ అ నార్మల్ డెలివరీ. వి ఆర్ డూయింగ్ ఇట్ ఆల్సో. ఓకే మ్యామ్, ఫస్ట్ టైం సీసేషన్ అయింది, సెకండ్ టైం నార్మల్ డెలివరీ అవ్వచ్చు అని అడిగారు మ్యామ్. ఇది ఒకటి చాలా మంది అడుగుతారు, ఛాన్సెస్ చాలా స్లిమ్ అయిపోతాయి. అదే నేను స్టార్టింగ్ లో చెప్పాను, అందుకనే మీకు ఈ ఎక్సర్సైజెస్ ఇవన్నీ ఇంపార్టెన్స్ ఎందుకు చెప్తున్నానంటే, యు ప్రిపేర్ యువర్ సెల్ఫ్ ఫర్ యువర్ ఫస్ట్ డెలివరీ వెల్. మనం ఎంత మాక్సిమం ట్రయల్ ఎంత ట్రై చేయగలమో ఫస్ట్ ప్రెగ్నెన్సీలోనే ట్రై చేయగలం. యాజ్ షీ సెడ్, లేబర్ కి మనం అంత ప్రిపేర్ అవుతాం. లేబర్ ఈజ్ పెయిన్ఫుల్, యూ హ్యావ్ టు యాక్సెప్ట్ ఇట్, బట్ షీ సెడ్ ద రిజల్ట్ ఈస్ సో బ్యూటిఫుల్ అండ్ హ్యాపీ. అండ్ దట్ పెయిన్ ఆఫ్ లేబర్ ఈజ్ ఓన్లీ ఫర్ అ షార్ట్ డ్యూరేషన్. కొంతమంది ఉంటారు పెయిన్ స్టార్ట్ అవ్వగానే ఐ డోంట్ వాంట్ దిస్, ఐ వాంట్ టు ఎండ్ దిస్ పెయిన్, ప్లీజ్ డూ అ సీ సెక్షన్ అని చుట్టుపక్కల ఉన్న వాళ్ళు కూడా భయపడిపోతారు. స్మాల్ ఫ్యామిలీస్, మదర్ నార్మల్ డెలివరీ అయి ఉండొచ్చు కానీ తన డాటర్ సఫర్ అవుతుంటే షీ కెనాట్ బేర్. సో యూ హ్యావ్ టు నాట్ ఓన్లీ ఫిజికల్లీ ప్రిపేర్ యువర్ సెల్ఫ్, ప్రిపేర్ యువర్ సెల్ఫ్ మెంటలీ ఆల్సో. దట్ పెయిన్ ఆఫ్ లేబర్ ఇస్ ఓన్లీ ఫర్ దట్ వన్ డే, ఫర్ ద షార్ట్ పీరియడ్, నాట్ ఈవెన్ వన్ డే, యాక్చువల్ యాక్టివ్ లేబర్ ఫర్ అ ఫ్యూ అవర్స్. సో అట్ ద ఎండ్ ఆఫ్ ఇట్ యూఆర్ గోయింగ్ టు హ్యావ్ అ వెరీ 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 హ్యాపీ మూమెంట్స్ వెన్ యూ ఫర్గెట్ దిస్ పెయిన్. సో ఎపిడ్యూరల్ ఎనర్జీసియా అంతా ఇస్తాము, బట్ ఎపిడ్యూరల్ ఎనర్జీసియా ఇచ్చేసి ఏం పెయిన్ లేకుండా బేబీ హ్యాండ్ లో ఉంటుంది అనమాట, యూ షుడెంట్ ఎక్స్పెక్ట్. బికాస్ సెకండ్ స్టేజ్ ఆఫ్ లేబర్ మీరు పుష్ డౌన్ చేయాలి, అప్పుడు ఎపిడ్యూరల్ మేము కట్ చేయాలి. ఎంతో కొంత పీరియడ్ యూ హ్యావ్ టు ఫేస్ దట్ పెయిన్. యూ షుడ్ ప్రిపేర్ యువర్ సెల్ఫ్ సైకలాజికల్లీ, దట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. ఒకసారి సిజేరియన్ అంటే అలానే 100% నార్మల్ డెలివరీ ఎనీవేర్ ఇన్ ద వరల్డ్ ఇట్ ఈస్ నాట్ పాసిబుల్. ఎస్పెషలీ ప్రెసెంట్ డే సినారియోస్ లో కాంప్లికేషన్ రేట్స్ పెరుగుతున్నాయి, పాత కాలంలో ఇప్పుడు లేదు, ప్రాబ్లమ్స్ ఉన్నాయి డెఫినెట్ గా, అందువల్ల కూడా సీ సెక్షన్ రేట్ పెరుగుతుంది. ఓకే, ఒకసారి సిజేరియన్ అయిన వాళ్ళల్లో నార్మల్ డెలివరీ అయ్యే ఛాన్స్ డెఫినెట్ గా తగ్గుతుంది. ఏంటంటే ఆ యూట్రస్, ఫస్ట్ ప్రెగ్నెన్సీ వాళ్ళ యూట్రస్ అంతా స్ట్రాంగ్ గా ఉండదు, లేబర్ ఇండ్యూస్ చేయలేము, లేబర్ షార్ట్ గా ఉండాలి, బేబీ పెద్ద బేబీ ఉండకూడదు, షార్ట్ స్పాంటేనియస్ గా మీకు మీరే పెయిన్స్ తో రావాలి, చిన్న బేబీ ఉండాలి, షార్ట్ పీరియడ్ లో డెలివర్ అవ్వాలి, ఇంటర్వెల్ బిట్వీన్ ప్రెగ్నెన్సీ ఎక్కువ ఉండాలి, మల్టిపుల్ ఫ్యాక్టర్స్ సాటిస్ఫై అయితేనే వీ క్యాన్ అలవ్ వెజైనల్ డెలివరీ ఇన్ అ వెరీ గుడ్ సెటప్ విత్ ట్రయల్ వేర్ యూ నో ద కాంప్లికేషన్స్ రిస్క్స్ అండ్ యూ గివ్ యువర్ కన్సెంట్ నోయింగ్ దమ్. అందుకనే చాలా స్లిమ్ ఛాన్సెస్ అయిపోతాయి. సో మనం ఎంత ట్రై చేయగలమో అంత, ఫస్ట్ టైం అయితే ఎంతైనా మనం ట్రై చేయొచ్చు. అది ఫ్రమ్ కోఆపరేషన్ ఫ్రమ్ యువర్ సైడ్ అండ్ ఫ్రమ్ యువర్ బేబీ సైడ్ ఆల్సో షుడ్ బి దేర్ అంతే. మ్యామ్, డూ యూ సజెస్ట్ ఎపిడ్యూరల్? ఎపిడ్యూరల్ కెన్ డెఫినెట్లీ బి సజెస్టెడ్, ఇట్ ఇస్ చాలా కొంతమందికి మిస్కన్సెప్షన్స్ ఉంటాయి దాని వల్ల బ్యాక్ ఏక్ వస్తుంది, ప్రాబ్లమ్స్ వస్తాయి, అలా కాదు. ఎస్పెషలీ ఫర్ సమ్ ఫస్ట్ ప్రెగ్నెన్సీ లేబర్ అందరికీ ఒకలా ఉండదు, కొంతమంది హ్యావ్ అ వెరీ షార్ట్ లేబర్, వెరీ వెరీ లక్కీ, కొంతమంది కొంచెం ఆ డ్యూరేషన్ ఎక్కువ ఉంటుంది. అలాంటి వాళ్ళకి ఎపిడ్యూరల్ విల్ హెల్ప్ దెమ్ టు గో త్రూ ద లేబర్ మోర్ మోర్ హ్యాపీలీ, దే వోంట్ గెట్ డిస్ట్రెస్డ్ అండ్ ఎగ్జాస్టెడ్, దట్ ఈస్ ద థింగ్. ఓకే మ్యామ్, ఒక క్వశ్చన్ అడిగారు మ్యామ్, దట్ ఐ విల్ ఆన్సర్. రికమెండెడ్ వెయిట్ గెయిన్ ఎంత యూజువలీ ప్రెగ్నెన్సీలో అంటే, యూజువలీ అందరూ ఒకేలాగా వెయిట్ గెయిన్ అవ్వాల్సిన అవసరం లేదండి. ఎవరైతే అండర్ వెయిట్ ఉంటారో వాళ్ళు 12 to 18 కేజెస్ వరకు పెరగాల్సి ఉంటుంది, అండ్ నార్మల్ వెయిట్ ఎవరైతే ఉంటారో వాళ్ళు 11.5 to 16 కేజెస్ వరకు పెరగాల్సి ఉంటుంది, అండ్ ఓవర్ వెయిట్ వచ్చేసి 7 to 11 కేజెస్ మాత్రమే పెరగాల్సి ఉంటుంది, అండ్ స్టీమ్ ఒబేస్ గా ఉన్న వాళ్ళు 5 to 9 కేజెస్ వరకు పెరగాల్సి ఉంటుంది. సో దాని పరంగా మీరు మీరు డైట్ అనేది క్యాలిక్యులేటెడ్ గా కరెక్ట్ గా ప్రోటీన్ ఎంత తీసుకోవాలి, ఫ్యాట్స్ ఎంత తీసుకోవాలి అనేది ప్లాన్ చేసుకొని, కార్బ్స్ ఎంత తీసుకోవాలి అని ప్లాన్ చేసుకొని తీసుకోవాలి, అండ్ అవాయిడ్ జంక్.
అండ్ తర్వాత ఎక్సర్సైజ్ ఇప్పుడు నేను చెప్పిన ఎక్సర్సైజెస్ వచ్చేసి ఇట్స్ లైక్ వెరీ మచ్ సేఫ్ అండి. అంత అబ్డామన్ మీద మీకు ఓవర్గా ప్రెషర్గా అనిపిస్తే తప్ప ఇవేమి కూడా నేను అంత ప్రెషరైజ్డ్గా చెప్పలేదు. చాలా బిగినర్స్ అండ్ బేసిక్ లెవెల్లో చెప్పాను ఈ నెక్ ఎక్సర్సైజెస్ కానీ బ్రీతింగ్ ఎక్సర్సైజెస్ కానీ అండ్ హ్యాండ్స్ ఎక్సర్సైజెస్ కానీ ఇట్స్ వెరీ సేఫ్. అండ్ ఒకవేళ మీరు స్క్వాట్స్లో ఇబ్బందిగా ఉన్నారు దేర్ ఈజ్ ఓన్లీ కొన్ని కండిషన్స్లో మాత్రమే చేయకూడదు. ఒకవేళ మేడం కానీ మీ కన్సర్న్ కానీ అడ్వైస్ చేస్తే తప్ప అవి మీరు ఎవరు చేయాలి. మిగతా ఎక్సర్సైజెస్ ప్రతిదీ కూడా చేయొచ్చు అండ్ పెల్విక్ స్ట్రెంథనింగ్ ఎక్సర్సైజెస్ కూడా చేయొచ్చు. ఇట్స్ వెరీ ఇంపార్టెంట్ అండ్ ఎక్సర్సైజెస్ మెనీ ఆఫ్ దెమ్ మీరు రిలాక్స్ అవుతూ కూడా చేయొచ్చు, కూర్చొని కూడా చేయొచ్చు. యాంకిల్ పంప్స్ ఇవి హ్యాండ్ ఎక్సర్సైజెస్, ఎక్సర్సైజ్ అనే కాకుండా ఎనీ టైం వాళ్ళు రిలాక్సింగ్ ఆల్సో మోస్ట్ ఆఫ్ ద ఎక్సర్సైజెస్ యూ కెన్ డూ. నెక్ ఎక్సర్సైజెస్, కీగిల్స్ ఇవన్నీ కూడా. సి సెక్షన్ కి అండ్ నార్మల్ డెలివరీకి సేమ్ గా ఉంటుందా రికవరీ అని అడిగారు. ప్రెసెంట్ డేస్ లో ఆల్మోస్ట్ రికవరీ ఇస్ వెరీ బెటర్, డెఫినెట్ గా సి సెక్షన్ కి రికవరీ బాగుంటుంది ప్రెసెంట్ డేస్ లో ఆల్మోస్ట్ ఈక్వల్. ఫ్యూచర్ సెషన్స్ లో విల్ బి గోయింగ్ టు దట్ పార్ట్ ఓకే, ఆల్మోస్ట్ క్లోజ్ మినిమల్ చేంజెస్ తోటి. అలా అని సి సెక్షన్ నార్మల్ డెలివరీ ఒకటని మనం ఎప్పుడూ అనకూడదు. దిస్ ఇస్ న్యాచురల్ బర్త్ దట్ హ్యాస్ ఇట్ బట్ ఇట్ ఇస్ లైఫ్ సేవింగ్. దట్స్ అండర్ థింగ్ మెనీ ఆఫ్ యూ షుడ్ అండర్స్టాండ్. మెనీ టైమ్స్ సి సెక్షన్ ఇస్ లైఫ్ సేవింగ్ ఫర్ ద బేబీ అండ్ ఫర్ ద మదర్. సో సి సెక్షన్ అనేది యూ చాలా చాలా ఒక యూస్ఫుల్ థింగ్, బట్ ఇట్ షుడ్ నాట్ బి మిస్యూస్డ్. దట్స్ వాట్ యూ షుడ్ అండర్స్టాండ్. It should not be misused. Where necessary, it is a boon actually. It's life-saving for both of you. Ala untundi. C-section tarvata recovery, present days lo, it's almost equal to normal delivery. It's true. Initial days lo, matku normal vaallu koncham inka fast ga move avagalutaru. Tondaraga free ga move avagalutaru definitely ga. Tarvata iddaru equal ga recover avochu. Exercise patterns, ivanni we'll tell you in your next webinar. Follow up. One more last question. లైక్ నార్మల్ లైక్ డెలివరీ అయ్యాక నెక్స్ట్ బేబీకి హౌ మచ్ డ్యూరేషన్ ఉంటే మంచిది అని చెప్పేసరి మినిమం 2 ఇయర్స్ ఫ్రమ్ డెలివరీ టు కన్సెప్షన్. అంటే డెలివరీ అయ్యేటప్పటి నెక్స్ట్ డెలివరీ అయ్యేటప్పటికి 36 మంత్స్, 3 ఇయర్స్ రావాలి. యాక్చువల్ గా 2 ఇయర్స్ కంప్లీట్ అయ్యి బేబీ డెలివర్ అయిన 2 ఇయర్స్ కంప్లీట్ అయిన తర్వాత యూ షుడ్ ప్లాన్ కన్సీవింగ్. దట్ ఈస్ ఇంపార్టెంట్. యూ ఆస్క్ దిస్ క్వశ్చన్ విచ్ ఇస్ వెరీ ఇంపార్టెంట్ ఐ ఫీల్. ఎందుకంటే డెలివరీ తర్వాత నా దగ్గర చెకప్కి వచ్చినప్పుడు కాంట్రసెప్షన్ ఆలోచించండి అమ్మా అని ప్రతి వాళ్ళకి నేను చెప్తాను. మన ఇండియాలో కాంట్రసెప్టివ్ అనగానే ఒక రాంగ్ భయాలు. టాబ్లెట్స్ అంటే ఒకలాంటి భయం, కాపర్టీ వేయించుకోండి అంటే ఒకలాంటి భయం, కానీ అవి తప్పు. ప్రాపర్ స్పేసింగ్ ఇస్ వెరీ ఇంపార్టెంట్ ఫర్ ద మదర్స్ హెల్త్ అండ్ ఫర్ ద బేబీస్ హెల్త్ ఆల్సో. స్పేసింగ్ ఇస్ గుడ్, స్పేసింగ్ కాంట్రసెప్టివ్స్ వాడాలి, అది మంచిది. ఓకే మ్యామ్, ఎపిడ్యూరల్ ఇచ్చినాక కూడా లాబర్ కి ట్రై చేసి ఒకవేళ రాకపోతే సీసెషన్ చేయాలా? సీసెషన్ ఇస్ అవసరం అవుతుంది కదా, ఎందుకంటే ఎపిడ్యూరల్ వల్ల కాదు ఆ సీసెక్షన్. ఎనీ పేషెంట్, దట్ ఇస్ అనదర్ థింగ్, ఇట్స్ అ గుడ్ క్వశ్చన్. ఐ వాంట్ టు ఆల్ ఆఫ్ యూ టు అండర్స్టాండ్, ఫస్ట్ ప్రెగ్నెన్సీలో అన్లెస్ బేబీ అబ్నార్మల్ పొజిషన్ లో ఉండో లేకపోతే సీరియస్ కాంప్లికేషన్స్ ఉంటే డైరెక్ట్ సిజేరియన్ వెళ్తాం. మిగిలిన పర్సంటేజ్ అందరికి ట్రయల్ ఇస్తాం నార్మల్ డెలివరీకి. కానీ అర్థం అవ్వాలి, అన్ని ట్రయల్స్ నార్మల్ డెలివరీలో ల్యాండ్ అవ్వవు. కొంతమంది డ్యూరింగ్ ఆఫ్ ద ప్రాసెస్ ఆఫ్ లేబర్లో ఫీటల్ డిస్ట్రెస్ అనో, హెడ్ దిగకపోవడమో, డిఫరెంట్ రీజన్స్ వల్ల టేకప్ చేయొచ్చు. చుట్టుపక్కల అందరూ ఏమంటారు, 100% గ్యారంటీ అయితే ట్రై చేయండి మేడం. అలా ఎలా, ఇఫ్ యూ డోంట్ గివ్ అ ట్రై, సీజర్ అయిన తర్వాత బాధపడకూడదు, అయ్యో నేను ఇది పడ్డాను అది అయ్యింది. అలా అయితే ఎవరికి ట్రయల్ ఇవ్వలేం మేము. దీస్ ఆర్ అవర్ ప్రాబ్లమ్స్ ఐఎమ్ టెలింగ్ యూ ఆన్ దిస్ platform which you should understand. You should be strong and ready to give your trial. Kani anni trials normal land avvu, c section ki vellalsi raavachchu, adi kuda accept chese try cheyali. Nik satisfaction untundi, nen try chesan 100% avvaledu andike naaku caesar ayindi, unnecessary cesarean avvaledu. Next time nu try cheyagalva, appudu ala ayipoyindi madam, appudu naaku teliyaledu pain odda nene change chestunnanu, ippudu naaku try cheyalanundi madam, ippudu try cheyagalama. ఒకసారి సిజేరియన్ అయిన తర్వాత నువ్వు ట్రై చేయాలన్నా చాలా స్లిమ్ స్లీక్ ఛాన్సెస్ అయిపోతాయి. అది నువ్వు ఫస్ట్ టైం యూ షుడ్ బి రెడీ టు ట్రై యువర్ ఫస్ట్ టైం. డోంట్ బీ ఫీల్ బ్యాడ్ ఇఫ్ యువర్ ట్రయల్ ఎండ్స్ ఇన్ అ సీ సెక్షన్. దట్ యూ ఫీల్ షుడ్ ఫీల్ మోర్ హ్యాపీ దట్ ఐ గేవ్ అ ట్రై, ఐ డింట్ గెట్ అన్ అన్నెసరీ సీ సెక్షన్ డన్. యూ షుడ్ అండర్స్టాండ్ దిస్. సో ఈ ఇట్స్ అ గుడ్ దిస్ వెబినార్ స్పోక్ అబౌట్ ఫిజికల్ ఎక్సర్సైజ్, బట్ నౌ ఐ హ్యాడ్ అ ఛాన్స్ టు టెల్ యూ అబౌట్ మెంటల్ ఎక్సర్సైజింగ్ ఆల్సో.
So mental preparation for labor, for pregnancy and delivery is very, very, very important. You should understand that. Okay? Oh, yeah. Thank you, ma'am. Thank you so much for all the questions and answers. And thank you for giving us opportunity to and express. And thank you, Pratisha. Even I learned a lot. Even I learned a lot from you today. It's very useful. I feel now antenatal mothers who are associated with me, Valandru Kuda, they must have found this very useful. So when Cord Life vallu vachi cheppagane, I was very enthusiastic. I was very happy. Naaku eppati nuncho ilanti program lo, I wanted to be a part of it. I wanted to pass on the advantage to the would-be mothers. Mana cheyagalgamo. It's a very good program. And we will carry forward, I hope so, for the next session. Yeah, sure, ma'am. Sure. Thank you, ma'am. Thank you so much. Thank you for all the participants also. Thank you.